މިހާރު މި މާލަމަށް ވަދެވަޑައިގަންނަވަނީ މި ރަސްމިއްޔާތުގެ ޢިއްޒަތްތެރި ޝަރަފްވެރި މެހެމާން، ދިވެހި ބަހާ ސަގާފަތާ ތަރިކަޔާ ބެހޭ ވަޒީރު އޮނަރަބަލް އާދަމް ނަޞީރު އިބްރާހިމް، ދިވެހިރާއްޖޭގެ އިސްލާމީ ޔުނިވަރސިޓީގެ ވައިސް ޗާންސެލަރ ޑޮކްޓަރ ޢަލީ ޒާހިރު، ޑެޕިއުޓީ ވައިސް ޗާންސެލަރުން، މި ރަސްމިއްޔާތުގެ މެއިން ޕްރޮސެޝަންގެ އެންމެހާ ބޭފުޅުން. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الذين يقولون ربنا إننا آمنا، ربنا إننا آمنا فاغفر لنا، فاغفر لنا ذنوبنا وقنا عذاب النار. الصابرين والصادقين والقانتين والمنفقين، والمنفقين والمستغفرين بالأسحار. شهد الله أنه لا إله إلا هو والملائكة وأولو العلم قائما بالقسط. لا إله إلا هو العزيز الحكيم. إن الدين عند الله الإسلام. وما اختلف الذين أوتوا الكتاب إلا من بعد ما جاءهم العلم، إلا من بعد ما جاءهم العلم بغيا بينهم. ومن يكفر بآيات الله فإن الله سريع الحساب. فإن من اتبعن. وقل للذين أوتوا الكتاب والأميين أأسلمتم؟ فإن أسلموا فقد اهتدوا، وإن تولوا فإنما عليك البلاغ، والله بصير بالعباد. صدق الله العظيم. ދިވެހިރާއްޖޭގެ އިސްލާމީ ޔުނިވަރސިޓީގެ 2025 ވަނަ އަހަރުގެ ދަސްވެނިވުމުގެ ދެވަނަ ރަސްމިއްޔާތުގެ ޝަރަފްވެރި މެހެމާން، ދިވެހިބަހާ ސަގާފަތާ ތަރިކަޔާ ބެހޭ ވަޒީރު އޮނަރަބަލް އާދަމް ނަސީރު އިބްރާހީމް. ދިވެހިރާއްޖޭގެ އިސްލާމީ ޔުނިވަރސިޓީގެ ވައިސް ޗާންސެލަރ ޑޮކްޓަރ އަލީ ޒާހިރު. ޔުނިވަރސިޓީގެ މަޖިލިސް މެމްބަރުން، ޑެޕިއުޓީ ވައިސް ޗާންސެލަރުން، ކުއްލިއްޔާތަކާ ސެންޓަރުތަކުގެ ޑީނުން، އެކަޑަމިކް ބޯޑުގެ މެމްބަރުން، ދަޢުވަތު އެރުވިގެން ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުން. ދިވެހިރާއްޖޭގެ އިސްލާމީ ޔުނިވަރސިޓީގެ ޚިދުމަތްތެރި ލެކްޗަރާރުންނާ ހީވާގި އިދާރީ މުވައްޒަފުން. މިރޭ ދަސްވެނިވާ ފަޚުރުވެރި ދަރިވަރުންނާ އެ ދަރިވަރުންގެ ބެލެނިވެރިން. ތިޔަ އެންމެހާ ލޮބުވެތި އަޚުންނާ އުޚްތުން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ދަޢުވަތު އެރުވިގެން ވަޑައިގެން ބޭފުޅުން، ތިޔަ ބޭފުޅުން މި މާލަން ފަޅުފިލުވައިދެއްވައިފީމު. މިކަންކަމުން ދަލީލުކޮށްދެނީ، ދިވެހިރާއްޖޭގެ އިސްލާމީ ޔުނިވަރސިޓީއާ މެދު ތިޔަ އެންމެ ބޭފުޅުންގެ ހިތްޕުޅުގަ އުފެދިފައިވާ އިޙްތިރާމާ އިތުބާރު. މި ސަބަބަށްޓަކާ ތިޔަ އެންމެ ބޭފުޅުންނަށް ޝުކުރާ ހެޔޮއެދުންތައް އަރިސްކުރަން. ވަކިން ޚާއްޞަކޮށް، މި ރަސްމިއްޔާތުގެ ޝަރަފްވެރި މެހެމާން، ދިވެހިބަހާ ސަގާފަތާ ތަރިކަޔާ ބެހޭ ވަޒީރު، އޮނަރަބަލް އާދަމް ނަސީރު އިބްރާހީމްގެ ނަންފުޅު ފާހަގަކޮށްލަން. މަނިކުފާނު މި ޖަލްސާ ޝަރަފްވެރިކޮށްދެއްވަން ވަޑައިގެންދެއްވީތީ، ނުހަނު އުފަލާއެކު، ޔުނިވަރސިޓީގެ ހުރިހާ ދަރިވަރުންނާ މަސްއޫލުވެރިންގެ ފަރާތުން ހެޔޮއެދުމާ ޝުކުރު ތަކުރާރުކޮށްލަން. ޢިއްޒަތްތެރި އެންމެހާ ޖަލީސުން، މި ރަސްމިއްޔާތު ފެށިގެން މިދިޔައީ ކީރިތި ޤުރުއާނުގެ ބަރަކާތުން. ކީރިތި ޤުރުއާން ކިޔަވާ ވިދާޅުވީ، ދިވެހިރާއްޖޭގެ އިސްލާމީ ޔުނިވަރސިޓީގެ ކުއްލިއްޔާ އޮފް ޤުރުއާން އެންޑް ސުންނާގެ ދަރިވަރު ޢާއިޝަތު ޝައިނާ. އާދެ، ތިޔަ އެންމެ ބޭފުޅުންނަށް ދިވެހިރާއްޖޭގެ އިސްލާމީ ޔުނިވަރސިޓީގެ ފަރާތުން ދަންނަވަން ބޭނުންވަނީ ވަރަށް ހޫނު މަރުޙަބާއެއް. ރައްދުކުރަން ބޭނުންވަނީ ވަރަށް މަތިވެރި ޝުކުރެއް. މި ޖަލްސާގަ މި މުހިއްމު ނަންބަރު ފުރިހަމަކޮށްދެއްވާނީ ދިވެހިރާއްޖޭގެ އިސްލާމީ ޔުނިވަރސިޓީގެ ވައިސް ޗާންސެލަރ ޑޮކްޓަރ އަލީ ޒާހިރު. މަރުޙަބާ ދެންނެވުމުގެ ގޮތުން ޖަލްސާޔާ މުޚާޠަބު ކޮށްދެއްވުން އެދި، ވައިސް ޗާންސެލަރ ޑޮކްޓަރ އަލީ ޒާހިރުގެ އަރިހުގަ ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން. ޑޮކްޓަރ އަލީ ޒާހިރު. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على أشرف الأنبياء والمرسلين، نبينا محمد وعلى آله وأصحابه أجمعين، ومن تبعهم بإحسان إلى يوم الدين، وبعد. މި އުފާވެރި ދަސްވެނިވުމުގެ ޙަފްލާގެ ޝަރަފްވެރި މެހްމާން، ދިވެހިބަހާ ސަގާފަތާ ތަރިކައާ ބެހޭ ވަޒީރު، އޮނަރަބަލް އަލްފާޟިލް އާދަމް ނަސީރު އިބްރާހީމް، ދިވެހިރާއްޖޭގެ އިސްލާމީ ޔުނިވަރސިޓީގެ ޑެޕިއުޓީ ވައިސް ޗާންސެލަރު، މަޖިލިހުގެ އިއްޒަތްތެރި ބޭފުޅުން، އެކަޑަމިކް ބޯޑުގެ ބޭފުޅުން، މި ޔުނިވަރސިޓީގެ ލޮބުވެތި އުނގަންނައިދެއްވާ ދާރިސުން އަދި އިދާރީ މުވައްޒަފުން، އަޅުގަނޑުމެންގެ ދަޢުވަތު ގަބޫލު ކުރައްވާ، އަޅުގަނޑުމެންނާ އެކުގަ މި އުފަލުގަ ބައިވެރިވެވަޑައިގަތުމަށް ވަޑައިގެންނެވި އެންމެހާ އިއްޒަތްތެރިން، މިރޭ މި މި ރަސްމިއްޔާތުގަ ދަސްވެނިވާ އެންމެހާ ދަރިވަރުންނާ އެ ދަރިވަރުންގެ ބެލެނިވެރިން، ދުރާ ގާތުން މި ޖަލްސާ އަޑުއައްސަވަމުން ބައްލަވަމުން ގެންދަވާ އެންމެހާ ލޮބުވެތި އަޚުންނާ އުޚްތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، ދިވެހިރާއްޖޭގެ އިސްލާމީ ޔުނިވަރސިޓީގެ މި އުފާވެރި ދަސްވެނިވުމުގެ ޙަފްލާޔަށް ތި އެންމެ ބޭފުޅުން ވަޑައިގެން ކަމީ އަޅުގަނޑުމެންނަށް ލިބޭ ވަރަށް ބޮޑު އުފަލެއް. މި އުފާ އަޅުގަނޑުމެންނަށް ފަށްފަށްވެގެންދާ އެއްކަމަކީ، އަޅުގަނޑުމެންގެ މިރޭގެ ޝަރަފްވެރި މެހެމާނެއްގެ ގޮތުގަ އަޅުގަނޑުމެންނާ ބައިވެރިވަޑައިގަންނަވާ ދިވެހި ބަހާ ސަގާފަތާ ތަރިކަޔާ ބެހޭ ވަޒީރު އަލްފާޟިލް އާދަމް ނަޞީރު އިބްރާހީމަކީ މި ޔުނިވަރސިޓީއާ ވަރަށް ގާތް ގުޅުމެއް އޮތް ބޭފުޅެއް. ދިވެހިރާއްޖޭގެ އިސްލާމީ ޔުނިވަރސިޓީގެ ދިގު ތާރީހުގެ ތެރެއިން 30 އަހަރަށްވުރެން ގިނަ ދުވަސް މި ޔުނިވަރސިޓީއަށް ޚިދުމަތް ކޮށްދެއްވާފައިވާ ބޭފުޅެއް. އަޅުގަނޑުމެން ދަންނަވާލި ދަންނަވާލުމަށް އެމަނިކުފާނު މިކަން ގަބޫލުފުޅު ކުރައްވާ ވަޑައިގެން ކަމީ، ޔުނިވަރސިޓީއާ މެދުގަ ބަހައްޓަވަމުން ގެންދަވާ ގާތްކަން ރަމްޒުކޮށްދޭ ކަމެއް. އެހެންކަމުން، ޝަރަފްވެރި މެހެމާނާ އަޅުގަނޑުގެ އަމިއްލަ ނަމުގަޔާ އަދި ޔުނިވަރސިޓީގެ އެންމެހާ މުވައްޒަފުންނާ ދަރިވަރުންގެ ނަމުގަ ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އާދެ، ޝައްކެއް ނެތް، މިރޭ މި ދަސްވެނިވުމުގެ ޙަފްލާގަ އަޅުގަނޑުގެ އެންމެ އިސް ވާޖިބަކަށް ވާނީ، މިރޭ މި އުފާވެރި ޙަފްލާގަ ދަސްވެނިވެގެންދާ ދަސްވެނިންނަށް ތަހްނިޔާޔާ މުބާރަކްބާދީ އަރިސްކުރުން. ތިޔަ އެންމެހާ ދަރިވަރުންނަށް، ހުރިހާ ދަސްވެނިންނަށް، ޔުނިވަރސިޓީގެ ނަމުގަ، އަޅުގަނޑުގެ އަމިއްލަ ނަމުގަ ތަހްނިޔާޔާ މުބާރަކްބާދީ އަރިސްކުރަން. ދިވެހިރާއްޖޭގެ އިސްލާމީ ޔުނިވަރސިޓީއަކީ 45 އަހަރަށްވުރެ ގިނަ ދުވަހުގެ ދިގު މާޒީއެއް، ރަނގަޅު ހެޔޮ ދަރިންތަކެއް ނެރެދީފައިވާ ވަރަށް އަގުހުރި މުއައްސަސާއެއް. މި މުއައްސަސާއިން ދަސްވެނިވެގެން މިއަދު މުޖުތަމަޢުގެ ތެރޭގަ ޚިދުމަތްކުރާ ކޮންމެ ދަރިއަކީ މި މުއައްސަސާ ފަޚުރުވެރިވާ ދަރިއެއް. ބަލާލި ކޮންމެ އަގުހުރި ޚިދުމަތެއްގެ ތެރޭގަ މި ޔުނިވަރސިޓީން ދަސްވެނިވެފައިވާ ދަސްވެނިން ފެންނަމުން ދިޔުމަކީ އަޅުގަނޑުމެންގެ ހިތްތަކަށް ހިތްހަމަޖެހުން ގެނެސްދޭ ކަމެއް. ކިޔަވައިދިނުން ކަމުގަ ވިޔަސް، ވިޔަފާރި ކަމުގަ ވިޔަސް، ސިޔާސީ މައިދާން ކަމުގަ ވިޔަސް، އަދި ފަނޑިޔާރު ކަމުން ފެށިގެން އެހެން ކަހަލަ ތަފާތު އެކިއެކި މަސައްކަތްތަކަށް ބަލާލި ކަމުގަ ވިޔަސް، އެތަންތަނުގަ އިސްކޮށް މަސައްކަތް ކުރައްވާ ތިއްބެވި ވަރަށް ގިނަ ބޭފުޅުންނަކީ މި ހިޔާވަހިކަމުން ހިޔާ ލިބިވަޑައިގެންފައިވާ ބޭފުޅުން. އަޅުގަނޑު މިރޭ މި ޙަފްލާގަ ދަސްވެނިވެގެންވާ ދާ އެންމެހާ ދަސްވެނިންނަށް އިލްތިމާސް ކުރަން ބޭނުންވާ އެއް ކަމަކީ، ކިޔެވުމަކީ އެއީ ނިމޭ ކަމެއް ނޫނޭ. ސެޓްފިކެޓް އަތަށް އެރިކަމުގަ ވިޔަސް، އެހިސާބުން ޢިލްމު ޙާޞިލު ކުރުން ހުއްޓާލައިގެން ނުވާނެ. ޢިލްމަކީ ހަމައެކަނި ކުލާސްރޫމުގެ ތެރެއިން ޙާޞިލު ކުރާ އެއްޗެއް ނޫން. މީހުންނާ އެއްކޮށް އުޅެގެން ދަސްކުރާ ދަސްކުރުމަކީ، މީހުން ކަންކަން ކުރާގޮތް ބަލައިގެން އުނގެނޭ އުނގެނުމަކީ އެވެސް ހަމަ އުނގެނުން. ތިމާ ދުނިޔޭގަ އުޅޭހާ ދުވަހެއްގަ ޢިލްމަކީ ހޯދަން ޖެހޭ އެއްޗެއް، ޙާޞިލު ކުރަން ޖެހޭ އެއްޗެއް. އެހެންވީމަ، ހުރިހާ ދަސްވެނިން ވެސް އެ ދަސްވެނިޔަކު އެ ނިންމި ޕްރޮގްރާމެއް ނިމި ސަނަދު ޙާޞިލު ކުރެއްވި ކަމުގަ ވިޔަސް، ތަޢުލީމް އިތުރަށް ޙާޞިލު ކުރުމުގަ، ތިމާގެ ވިސްނުމުގެ ދާއިރާ ފުޅާ ކުރުމުގަ އިތުރަށް މަސައްކަތް ކުރުމަކީ ވަރަށް މުހިއްމު ކަމެއް. ދަސްވެނިން މި ހިޔާވަހިކަމުގެ އޮޅިގަނޑު ހުރަސް ކުރާ އިރުގަ، މުޖްތަމަޢުގެ ޙާލަތު އެއްގޮތް އަޅުގަނޑުމެންނަށް ވަރަށް ރަނގަޅަށް އެބަ އެނގޭ. ހިތާމަވެރި ތަފާތު އެކިއެކި ކަންކަން މުޖްތަމަޢު ތެރޭގަ އެބަ ހުރި. ރަނގަޅު ކުރަން ވެފަ ހުރި ވަރަށް ގިނަ ކަންކަން އަޅުގަނޑުމެން ހެޔޮހިތުން ވިސްނާފިއްޔާ ފެންނަން އެބަ ހުރި. މިއަދު ތަޢުލީމު ލިބިގެން، ތަރުބިޔަތު ލިބިގެން، މިފަދަ އަގުހުރި މުއައްސަސާއަކުން ނުކުމެގެންދާ ކޮންމެ ދަރިވަރަކު ވިސްނަން ޖެހޭނެ، ޔުނިވަރސިޓީން މި ހާސިލު ކުރި އެއްޗެއް، އޭގެ ބޭނުން ހެޔޮގޮތުގަ ތިމާޔަށާ އަދި މުޖްތަމަޢަށް ފޯރުކޮށްދޭން. އިޞްލާޙު ކުރަން ޖެހިފަ ހުރި ކަންކަމުގަ، އިޞްލާޙީ ކަންކަމުގަ މަސައްކަތްތަކުގަ ބައިވެރިވާ މީހެއްގެ ގޮތުގަ ކޮންމެ ދަސްވެނިޔަކު ވެސް ވާންޖެހޭނެ. އެހެންކަމުން، މިރޭ ސަނަދު ހާސިލު ކުރައްވާ ހުރިހާ ބޭފުޅުން ވެސް މި ޢަޒުމް ހިތުގަ ކަނޑައަޅުއްވަން ވާނެ. ހަމަ އެއާއެކުގަ ދަސްވެނިވުމާ ގުޅިގެން ތިމާގެ ބޮލުގަ އެޅިގެންދާ ޒިންމާ ވަރަށް ބޮޑަށް ހަނދާން ކުރަން ޖެހޭނެ. ދިވެހިރާއްޖޭގެ އިސްލާމީ ޔުނިވަރސިޓީގެ ރީތި ނަން ދެމެހެއްޓުމަކީ ކޮންމެ ދަސްވެނިއެއްގެ މަސްއޫލިއްޔަތެއް، ޒިންމާއެއް. އުނގެނުނު އެއްޗެއް ތިމާޔަށާ، ޢާއިލާއަށާ، މުޖްތަމަޢަށް އޭގެ މަންފާ ހުރި ގޮތަށް ބޭނުން ކުރުމަކީ ވެސް ވަރަށް މުހިއްމު ކަމެއް. އެހެންވީމަ މި ކަންކަމަށް ތިޔަ އެންމެހާ ދަސްވެނިން ސަމާލުކަން ދޭނެ ކަމަށް އަޅުގަނޑު ޔަގީން ކުރަން. ތިޔަ ދަސްވެނިންނަށް މި ޔުނިވަރސިޓީގެ މާހައުލުގެ ތެރެއިން ދަސްވި ޢިލްމާ، އުނގެނުނު ހުނަރާ މި ކަންކަމާ ދޭތެރޭގަ އަޅުގަނޑު ޝައްކެއް ނުކުރަން. ﷲ އިރާދަ ކުރެއްވިއްޔާ، މި ހިޔާވަހިކަމުން އުނގަންނައިދެއްވި ދާރިސުންގެ ކުޅަދާނަކަމާ އެކުގަ، ތިޔަ ދަސްވެނިންނަށް ހެޔޮ މަންފާތަކެއް ތިޔަ ކުދިންގެ ކިޔެވުމުގެ ދުވަސްވަރުގަ ފޯރާފަ ވާނެ. ކިޔެވުމަކީ އެހާ ފަސޭހަ ކަމެއް ނޫން. ބައެއް ވަގުތަކީ ހިންދިރުވާލަން ޖެހޭ ކަހަލަ ވަގުތުތައް. އެހެން ނަމަވެސް، ނިމުނީމަ އޭގެ ފޮނި މީރުކަން އެމީހަކަށް އިޙްސާސް ކުރެވޭނެ. މިހާރު ތިޔަ ދަސްވެނިންގެ ހިތުގަ ޖަހަމުން ދާނީ އުފާވެރިކަމުގެ ވިންދުތަކެއް. އެހެން ނަމަވެސް، ކްލާސްރޫމުގަ ހޭދަކުރި ވަގުތުތަކާ، ޓީޗަރުންގެ ފަރާތުން ބައެއްފަހަރަށް ކުރިމަތިވެފަ ހުންނާނެ ބައެއްކަހަލަ ކަންކަމަކީ، އެއީ އެވަގުތުގަ ވަރަށް އުނދަގޫ ކަމަކަށް ވެގެން ހިނގާދާނެ. އެއީ މިހާރަކު އެކަން އޮތްގޮތެއް ނޫން. ހަމަ ކުރީ ޒަމާނުގަ ވެސް ޢިލްމު ޙާޞިލު ކުރުމުގެ ކަނޑުތައް ހުރަސްކުރާ އިރުގަ ހުރިހާ ދަރިވަރުންނަށްވެސް ދިމާވާ ޠަބީޢީ ކަމެއް. އެންމެހާ ދަސްވެނި، އަޅުގަނޑު މިރޭ މިތަނުގަ ހުއްޓިހުރެ ވާހަކަ ދައްކާއިރު، ތި އެންމެހާ ދަސްވެނިންނަށް ހަނދާންކޮށްދޭން ބޭނުންވާ އެއް ކަމަކީ، ތިޔަ ދަސްވެނިން ތި ހިސާބަށް އައުމުގަ ﷲ ގެ ހެޔޮ ރަޙްމަތަށް ފަހުގަ ވަރަށް ގިނަ ބައެއްގެ އިޙްސާންތެރިކަން އޮންނާނެ. ކިޔަވައިދެއްވި އެދުރުންނާ ޢާއިލާގެ ފަރާތުން ލިބުނު އެހީތެރިކަމާ ސަޕޯޓަކީ، ވަކިން ހާއްސަ ގޮތެއްގަ މައިންބަފައިންނާ އަނބިންނާ ފިރިންނާ ދަރިންގެ ފަރާތުން ލިބިފައިވާ އެހީތެރިކަމަކީ ޝުކުރުވެރިވާން ޙައްޤު އެހީތެރިކަމެއް. ހަމަ އެއާއެކުގަ ދައުލަތުން ކަންތައްތައް އިންތިޒާމު ކޮށްދޭ ގޮތުން ތިޔަ ދަރިވަރުންނަށް ކަންކަން ފަހިވެ ފަސޭހަވެގެންދާ ދިޔުމަކީ ވެސް ޝުކުރުވެރިވާން ޖެހޭނެ ކަމެއް. ދިވެހިރާއްޖޭގެ އިސްލާމީ ޔުނިވަރސިޓީއަށް ސަރުކާރުގެ ފަރާތުން ބަހައްޓަވަމުން ގެންދަވާ ގާތްކަން ފާހަގަކޮށް، އަދި މި ޔުނިވަރސިޓީއަށް ބޭނުންވާ ވަސީލަތްތައް ހޯދާދެއްވުމުގަ މިއަދުގެ ސަރުކާރުން ކުރައްވާ މަސައްކަތްޕުޅުތައް ފާހަގަކޮށް، ދިވެހި ސަރުކާރަށާ ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒަށް ޔުނިވަރސިޓީގެ ނަމުގަ ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އަޅުގަނޑުގެ ވާހަކަކޮޅު ނިންމާލުމުގެ ކުރީގަ، އަޅުގަނޑުމެންގެ ދަރިވަރުންނަކީ، އެ ދަރިވަރުން އުނގެނޭ ޢިލްމުގެ ފައިދާ މުޖްތަމަޢަށް، އުއްމަތަށް ކުރަންޖެހޭ ބައެއްގެ ގޮތުގަ އަޅުގަނޑުމެންގެ ވިޝަންއާ މިޝަން ބާރުއަޅަން. ކަންމިހެން ހުރި އިރުގަ، އަޅުގަނޑުމެން އުފާވެރި ޙަފްލާއެއްގަ ސަނަދު ޙާޞިލްކޮށްގެން ނިމިގެންދާ އިރުގަ، އަޅުގަނޑުމެން ހަނދާނުން އެއްވެސް ވަގުތަކަށް ކައްސާލިޔަދީގެން ނުވާނެ. އަޅުގަނޑުމެންގެ ލޮބުވެތި އަޚުންނާ އުޚްތުންގެ ތެރޭގަ ފަލަސްޠީނުގަ ލިބެމުންދާ އަނިޔާޔާ، ތަޢުލީމުން މަޙްރޫމް ކުރެވިފަ، ތަޢުލީމަށް ފެންބޮވާގެންފައިވާ އެތައް ދަރިންނެއް އެ ކުދިންގެ އަސާސީ ޙައްޤުތަކުން މަޙްރޫމް ކުރެވިފައިވާ ވަގުތެއްގަ އަޅުގަނޑުމެން މި އުފާވެރި ޙަފްލާ ބާއްވަމުންދާކަން. ﷲ ދެއްވި ނިޢުމަތްތަކަށް ޝުކުރު ކުރާ ޙާލުގަ، އެ ހިތާމަވެރި ކަންކަމާ މެދުގަ އަޅުގަނޑުމެންގެ ހިތުގަ އެ ހިތްދަތި އިޙްސާސްތައް ވެސް ކުރެވެމުން ދާންވާނެ. ހަމަ އެއާ އެކުގަ އެކަންކަމުގަ ބައިވެރިވުމުގެ ގޮތުން ހެޔޮ ދުޢާ ކުރުމަކީ މުހިއްމު ކަމެއް. އެތައް ޒަމާނެއް ވަންދެން އުފެދިފައިވާ ޢިލްމީ އިސްލާމީ ޔުނިވަރސިޓީތައް އެވަނީ ބިމާ ހަމަކުރެވިފަ. އެތަންތަނުގަ ކިޔަވައިދެމުން އައި މޮޅެތި ޢިލްމުވެރިން އެބޭފުޅުންނަށް އަމާޒު ކުރެވިގެން އެބޭފުޅުންގެ ފުރާނަ އެވަނީ ދުއްވާލައިފަ. އެހެންވީމަ މިކަހަލަ އުނދަގޫ ދުވަސްވަރެއްގަ އަޅުގަނޑުމެން އެބޭފުޅުންނަށް ހެޔޮދުޢާ ކޮށްދިނުމަކީ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ އަޅުގަނޑުމެންނަށް އެކަންކަމުގަ ބައިވެރިވުން. އެ ހެޔޮކަމުގެ ތެރޭގަ، އެ އިޙްސާންތެރިކަމުގެ ތެރޭގަ، އެ ހަމްދަރްދީގަ އަޅުގަނޑުމެން ބައިވެރިވުން. ﷲ ތަބާރަކަ ވަތަޢާލާގެ ޙަޟްރަތުން ދުޢާއަކީ، ފަލަސްޠީނުގެ ލޮބުވެތި އަޚުންނާ އުޚްތުންނަށް ރައްކާތެރިކަން ﷲ މިންވަރު ކޮށްދެއްވުން. ގެއްލިފައިވާ ތަޢުލީމުގެ ފުރުޞަތަށް ﷲ ތަބާރަކަ ވަތަޢާލާ އަލުން ބަލުން އިޢާދަވާނެ ގޮތެއް މިންވަރު ކުރެއްވުން. ދުނިޔެ ދޫކޮށް ދިޔަ އެންމެހާ ބޭފުޅުންނަކީ ޝަހީދުންގެ ގޮތުގަ ﷲ ޤަބޫލު ކުރެއްވުން. ﷲ ތަބާރަކަ ވަތަޢާލާ މި ދިވެހިރާއްޖޭގެ އިސްލާމީ ޔުނިވަރސިޓީއަށް އިތުރު ކުރިއެރުން މިންވަރު ކުރައްވާށި. އަޅުގަނޑު ވާހަކަކޮޅު ނިންމާލުމުގެ ކުރިން އަދިވެސް އެއްފަހަރު އަޅުގަނޑުމެންގެ މި ދަޢުވަތު ޤަބޫލު ކުރައްވާ ދިވެހި ބަހާ ސަގާފަތާ ތަރިކަޔާ ބެހޭ ވަޒީރު އޮނަރަބަލް އަލްފާޟިލް އާދަމް ނަޞީރު އިބްރާހީމް ވަޑައިގެން މި ޖަލްސާ އަޅުގަނޑުމެންނާ އެކުގަ ބައިވެރި ވަޑައިގެން ޝަރަފްވެރި ކޮށްދެއްވާ ކަމީ އަޅުގަނޑަށް ލިބޭ ވަރަށް ބޮޑު އުފަލެއް. އަޅުގަނޑު ހިތުން އެކުގަ މިތަނުގަ މަސައްކަތް ކުރެއްވި ހުރިހާ ބޭފުޅުންނަށްވެސް، އަދި އެބޭފުޅާ ކިޔަވައިދެއްވި ހުރިހާ ދަރިވަރުންނަށްވެސް މިރޭ މިލިބިގެންދަނީ ވަރަށް އުފާވެރި ކަމެއް. އެހެންވީމަ އެކަން ގަބޫލުފުޅު ކުރައްވާ މި އުފާ އަޅުގަނޑުމެންނަށް ދެއްވަން ވަޑައިގަތީމަ ޝުކުރު އަދާކުރާ ހާލުގަ އަޅުގަނޑު ވާހަކަކޮޅު ނިންމާލާނަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ޝުކުރިއްޔާ ވައިސް ޗާންސެލަރ. ދެން މި ހިއްސާކޮށްލަނީ ދިވެހިރާއްޖޭގެ އިސްލާމީ ޔުނިވަރސިޓީއާ ގުޅޭ ކުރު ވީޑިއޯ ރިޕޯޓެއް. ދިވެހިރާއްޖޭގަ އިސްލާމީ ނޫރު ފެތުރިގެން ދިޔަތާ 900 އަހަރާ ވަނީ ގާތްވެފަ. ސައްތައިން ސައްތަ އިސްލާމީ ގައުމެއްގެ ގޮތުގަ ދިވެހިރާއްޖެ އޮތުމުގެ ޝަރަފު ލިބޭއިރު، އިސްލާމީ ތަޢުލީމް އެންމެ ފުރިހަމަ ގޮތުގަ ލިބޭނެ މަގު ފަހިވެފަ އޮތުމަކީ ކޮންމެހެން ބޭނުން ކަމެއް. މި މަޤްޞަދު ޙާޞިލްކުރުމަށްޓަކާ ތަފާތު މަސައްކަތްތައް އެކި ގޮތްގޮތުން ކުރެވެމުންދާއިރު، މިކަމަށް ހުޅުވިގެންދިޔަ އެންމެ ފުރިހަމަ ދޮރަކީ ދިވެހިރާއްޖޭގެ އިސްލާމީ ޔުނިވަރސިޓީ. ދިވެހިރާއްޖޭގެ އިސްލާމީ ޔުނިވަރސިޓީގެ ބިންގަލަކީ 9 ނޮވެމްބަރު 1980ގަ ދިވެހި ސަރުކާރުން އުފެއްދެވި މަޢުހަދުއް ދިރާސާތިލް އިސްލާމިއްޔާއާ 21 ފެބްރުއަރީ 2004ގަ ދިވެހި ސަރުކާރުން އުފެއްދެވި ކުއްލިއްޔަތުލް ދިރާސާތިލް އިސްލާމިއްޔާ. ޤާނޫނު ނަންބަރު 11/2015 ދިވެހިރާއްޖޭގެ އިސްލާމީ ޔުނިވަރސިޓީގެ ޤާނޫނުގެ ދަށުން ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ 9 ޖުލައި 2015ގަ ދިވެހިރާއްޖޭގެ އިސްލާމީ ޔުނިވަރސިޓީ އުފައްދަވާ، މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަންގެ ދަށުން ހިންގަމުން ދިޔަ ކުއްލިއްޔަތުއް ދިރާސާތުލް އިސްލާމިއްޔާ ދިވެހިރާއްޖޭގެ އިސްލާމީ ޔުނިވަރސިޓީއަށް ބަދަލުކުރެއްވި. އިސްލާމީ ޔުނިވަރސިޓީގެ ފަލްސަފާ ކަނޑައެޅިފައިވަނީ އަލް ޢަލަޤް ސޫރަތުގެ ފުރަތަމަ ފަސް އާޔަތުގެ މައްޗަށް. އެ އާޔަތްތަކުގެ މާނަޔަކީ، ކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެ އިސްމުފުޅުން ކަލޭގެފާނު ކިޔަވާ ވިދާޅުވާށޭ. އެކަލާނގެއީ ހުރިހާ ތަކެއްޗެއް ހެއްދެވި ރަސްކަލާނގެ. ގަނޑު ލޭކޮޅަކުން އެކަލާނގެ އިންސާނާ ހެއްދެވިއޭ. ކަލޭގެފާނު ކިޔަވާ ވިދާޅުވާށޭ. އަދި ކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެއީ އެންމެ ދީލަތިވަންތަ ރަސްކަލާނގެ. އެކަލާނގެއީ ގަލަމުން ލިޔަން އުނގަންނަވައިދެއްވި ރަސްކަލާނގެ. އިންސާނާޔަށް އޭނާ ނުދަންނަ ކަންތައް އެކަލާނގެ އުނގަންނަވައިދެއްވިއޭ. މި ފަލްސަފާއިން ދޭހަކޮށްދެނީ ޔުނިވަރސިޓީގެ ތަޢުލީމީ އުޞޫލުތަކާ މަންހަޖުތައް ބިނާވެގެންވަނީ މާތް ﷲ އީ ހުރިހާ ތަކެއްޗެއް ހެއްދެވި ޚާލިޤުވަންތަ ރަސްކަލާނގެ ކަމަށް އީމާންވުމުގެ މަތިވެރި ޢަޤީދާގެ މައްޗަށްކަން. އަދި ޔުނިވަރސިޓީން ދެވޭ ތަޢުލީމުގެ ތެރޭގަ ޝާމިލްވެގެންވަނީ ތައުޙީދުގެ ރޫޙުކަން. ޢިލްމުގެ މަންހަޖާ ޢިލްމު އުނގަންނައިދިނުމުގެ ތަރަހަޔަކީ ކީރިތި ޤުރުއާނާ ސުންނަތްކަން. މި ބިމުގަ ލެއްވި މާތް ﷲ މާތްކުރެއްވި ޚަލީފަތުﷲ ގެ ހައިސިއްޔަތުން އިންސާނާ އަދާކުރަންޖެހޭ މަސްއޫލިއްޔަތަކީ ﷲ ގެ އެއްކައުވަންތަކަން ބިންމަތީގަ ޤާއިމްކުރުމާ، ދުނިޔެ ތަރައްޤީކޮށް ތަޢުމީރުކުރުމުގަ އުއްމަތް ބިނާކުރަންކަން ޔުނިވަރސިޓީގެ ފަލްސަފާއިން ބަޔާންކޮށްދޭ. ދިވެހިރާއްޖޭގެ އިސްލާމީ ޔުނިވަރސިޓީގެ ނިޝާން ނުވަތަ ލޯގޯގެ ވަރަށް މުހިއްމު ރަމްޒުތަކެއް ހިމެނޭ. މި ރަމްޒުތައް ތަމްސީލްކޮށްދެނީ އިސްލާމް ދީނާ ދިވެހިރާއްޖޭގެ ތާރީޚާ ޙަޟާރާތް. ލޯގޯގެ މެދުގަ ވަނީ ކީރިތި ޤުރުއާން ރަމްޒުކޮށްދޭ ކުރެހުމެއް. މި ރަމްޒުން ދޭހަކޮށްދިނީ ޢިލްމާ ހޭލުންތެރިކަމުގެ އަސާސަކީ ކީރިތި ޤުރުއާންކަން. އަދި ހަމަ އެހެންމެ މި ރަމްޒުން ހިތްވަރު ލިބިގެންދަނީ ޢިލްމު އުނގެނުމުގަ ދެމިތިބުމަށް. ކީރިތި ޤުރުއާނުގެ ރަމްޒު ވަށާލައިފައިވާ ބުރު ރަމްޒުކޮށްދެނީ މާލޭ ހުކުރު މިސްކިތު މުންނާރު. މި ރަމްޒު ތަމްސީލްކޮށްދެނީ ވާރުތަވަމުން އައި އިންސާނީ ޙަޟާރާތާ އިސްލާމީ އުއްމަތް. އަދި ގެތިފައިވާ ރޯނުފަށް ތަމްސީލްކޮށްދެނީ ދިވެހި ޤައުމިއްޔަތާ ވަޙްދަތާ ދިވެހި މަސައްކަތްތެރިކަމުގެ ހުނަރުވެރި ނަމޫނާ. އަދި ވަށާގެންވާ ތަރި ރަމްޒުކޮށްދެނީ އިސްލާމީ ޢަޤީދާޔާ، އިސްލާމީ ޝަޚްޞިއްޔަތާ، އިސްލާމީ ހޭލުންތެރިކަން. އައިޔޫއެމްގެ ނިޝާން ނުވަތަ ލޯގޯގަ ޝާމިލްވަނީ ޤައުމީ އަދި އިސްލާމީ ޝަޚްޞިއްޔަތު. އެހެންވީމަ، ލޯގޯގެ ކުލައިގެ ގޮތުގަ ހިމެނޭ ފެހިކުލަޔަކީ ދިވެހި ދިދައިގަ ހިމެނޭ ކުލަތަކުން ކުލައެއް. އަދި ރަންކުލަ ރަމްޒުކޮށްދެނީ ޢިލްމުގެ މުހިއްމުކަމާ އަގުބޮޑުކަން. ލޯގޯގަ ހިމެނޭ މުހިއްމު ހަތަރު ބަޔަކީ ކީރިތި ޤުރުއާނާ، ވަށްބުރާ، ރޯނުފަށާ، އިސްލާމީ ތަރި. މި ހަތަރު ބަޔަކީ ދިވެހިރާއްޖޭގެ އިސްލާމީ ޔުނިވަރސިޓީ ފާޅުކޮށް ތަމްސީލްކޮށްދޭ އަސާސީ ބައިތައް. މި ބައިތައް ސިފަކޮށްދެނީ ޔުނިވަރސިޓީގެ ވިޝަންއާ މިޝަން. ދިވެހިރާއްޖޭގެ އިސްލާމީ ޔުނިވަރސިޓީގެ ވިޝަންއަކީ ދިވެހި ޤައުމަށާ އިސްލާމީ އުއްމަތަށް ލާބަހުރި ޢިލްމު ފޯރުކޮށްދިނުމުގަ އެންމެ އިސް ޔުނިވަރސިޓީ ކަމުގަ ވުން. ދިވެހިރާއްޖޭގެ އިސްލާމީ ޔުނިވަރސިޓީގެ މިޝަންއަކީ ޢިލްމީ ދިރާސާތައް ކުރުމާ، މަތީ ފެންވަރުގަ ތަޢުލީމް ފޯރުކޮށްދިނުމާ، އުނގެނުމުގެ ފުރުޞަތުތައް ފަހިކޮށްދިނުމާއެކު، އިޖްތިމާޢީ ގުޅުމުގެ ތެރެއިން ޤައުމީ، ސަރަޙައްދީ އަދި އިސްލާމީ އުއްމަތުގެ ބޭނުންތަކަށް ފެތޭގޮތަށް ދުނިޔެއާ އާޚިރަތުގަ ކާމިޔާބު ވަޒަން ހަމަ ޝަޚްޞިއްޔަތުތަކެއް ބިނާކުރުން. ޔުނިވަރސިޓީގެ މިޝަންއާ ވިޝަން ކާމިޔާބުވުން ކަށަވަރު ކުރުމަށްޓަކާ، އަދި ފެންވަރު ރަނގަޅު ތަޢުލީމް ދިނުމަށްޓަކާ ޔުނިވަރސިޓީ އުފެދުނީއްސުރެ ޙަރަކާތްތެރިވަމުންދަނީ އާ ބަދަލުތަކާ، އާ ގޮތްތަކާ، އުސޫލުތައް ތަޢާރަފް ކުރުމުގަ. މިގޮތުން ޔުނިވަރސިޓީގެ ކުއްލިއްޔާތަކާ މަރުކަޒުތައް ހިންގުން ހަރުދަނާކުރުމަށާ، ޔުނިވަރސިޓީގެ އިދާރީ ހިންގުން ހަލުވިކުރުމަށްޓަކާ ހުނަރުވެރި ޤާބިލް މުވައްޒަފުންނަށް ވަޒީފާ ދިނުމާ، އާ ކޯސްތައް ފަރުމާކުރުމާ، ކުރީގެ ކޯސްތައް މުރާޖަޢާ ކުރެވުނު. މިކަމުގެ ހެޔޮ އަސަރު ކިޔަވައިދިނުމުގެ ތެރެއިން ދަނީ ފެންނަމުން. މިއަދު ދިވެހިރާއްޖޭގެ އިސްލާމީ ޔުނިވަރސިޓީ ވެފައިވަނީ ދިވެހި ބަހާ، ޢަރަބި ބަހާ، އިނގިރޭސި ބަހުން އިސްލާމީ ތަޢުލީމް ދޭ މުއައްސަސާއަކަށް. ޔުނިވަރސިޓީގެ ތަޢުލީމީ ޤަވާޢިދުތަކާ އިދާރީ ޤަވާޢިދުތައް ވެސް ވަނީ ބައިނަލްއަޤްވާމީ މިންގަނޑުތަކާ އެއްގޮތަށް ހެދިފަ. އެކި ދާއިރާތަކުން ކޯސްތައް ހިންގުމަށްޓަކާ ޔުނިވަރސިޓީގަ ހަ ކުއްލިއްޔާއާ ތިން ސެންޓަރު ވަނީ އުފައްދާފަ. އެ ކުއްލިއްޔާތަކާ ސެންޓަރުތަކަކީ ކުއްލިއްޔާ އޮފް ޤުރުއާން އެންޑް ސުންނަ، ކުއްލިއްޔާ އޮފް ޝަރީޢާ އެންޑް ލޯ، ކުއްލިއްޔާ އޮފް އިސްލާމިކް ރިވީލްޑް ނޮލެޖް އެންޑް ހިއުމަން ސައިންސަސް، ކުއްލިއްޔާ އޮފް އިކޮނޮމިކްސް އެންޑް މެނޭޖްމަންޓް ސްޓަޑީޒް، ކުއްލިއްޔާ އޮފް އެޑިއުކޭޝަން، ކުއްލިއްޔާ އޮފް އަރަބިކް ލެންގުއޭޖް، ސެންޓަރ ފޮރ ރިސާޗް އެންޑް ޕަބްލިކޭޝަންސް، ސެންޓަރ ފޮރ ޕޯސްޓް ގްރެޖުއޭޓް ސްޓަޑީޒް، އަދި ސެންޓަރ ފޮރ ކޮންޓިނިއުއިން އެޑިއުކޭޝަން. ދިވެހިރާއްޖޭގެ އިސްލާމީ ޔުނިވަރސިޓީގެ ހިންގުން ހަރުދަނާކޮށް ޒަމާނީ ކުރުމަށް ކުރެވެމުންދާ މަސައްކަތުގެ ތެރެއިން، ދުނިޔޭގެ ނަން މަޝްހޫރު ގިނަ ޔުނިވަރސިޓީތަކާ ތަޢުލީމީ ތަރުބަވީ މުއައްސަސާތަކުގެ އެއްބާރުލުން ހޯދުމުގެ އެއްބަސްވުންތަކުގަ ވަނީ ސޮއިކޮށްފަ. އައިޔޫއެމްގެ ދުވެލި މިސްރާބު ޖަހާފައިވަނީ ދުނިޔޭގެ އެންމެ މަޤްބޫލު ޒަމާނީ އިސްލާމީ ޔުނިވަރސިޓީއެއްގަ ހުންނަ އުސޫލުތަކާ ގޮތްތަކުގެ މައްޗަށް. ޢުމުރުން ހަގު ނަމަވެސް އޭގެ ތެރެއިން ގިނަ ކަންތައްތައް ޙާޞިލްވަމުންދާކަން ފާހަގަކުރަނީ އުފަލާއެކު. ލައިބްރަރީގެ ޚިދްމަތް ފުޅާކޮށް، ރިފަރެންސް އިތުރުކޮށް، އޮންލައިން ލައިބްރަރީގެ ޚިދްމަތް ވަނީ ތަނަވަސްކޮށްފަ. އައިޔޫއެމްގެ ހިޔާވަހިކަމުން ނުކުމެގެންދާ ދަރިވަރުންނަކީ ހަމައެކަނި ތަޢުލީމީ ޤާބިލް ދަރިވަރުންތަކެއް ނޫން. ދިވެހިރާއްޖޭގެ އިސްލާމީ ޔުނިވަރސިޓީގެ ދަރިވަރުންގެ ގުޅުމަކީ ކިޔެވުމުގެ މަރުޙަލާގެ ތެރެއިން ދަރިވަރުންނަށް އިތުރު ޙަރަކާތްތަކުގެ މަގު ފަހިކޮށްދޭ ފަރާތް. ޔުނިވަރސިޓީގެ މެނޭޖްމަންޓްގެ ފުރިހަމަ އެހީތެރިކަމާއެކު، މި ޖަމިއްޔާގެ ޙަރަކާތްތައް ވެސް ދުވަހެއް ދުވަހަކަށް އަންނަނީ ފުޅާވެ ކުރިއަރަމުން. މި މަސައްކަތްތަކާއެކު ދިވެހިރާއްޖޭގެ އިސްލާމީ ޔުނިވަރސިޓީ މިސްރާބު ޖަހާފައިވަނީ ދިވެހި ރައްޔިތުންގެ އިތުބާރާ، ބައިނަލްއަޤްވާމީ ގޮތުން އިޙްތިރާމް ލިބިގެންވާ ފުރިހަމަ ތަޢުލީމީ ހިޔާވައްސެއްގެ ގޮތުގަ ދެމިއޮތުމުގެ މައްޗަށް. ކުޑަ ދުވަސްކޮޅެއްގެ ތެރޭގަ ހޯދުނު ބޮޑު ކާމިޔާބީއާއެކު އިތުރު ހަރުފަތްތަކަށް ދިއުމަށް ގަދައަޅާ ކުރެވޭ މަސައްކަތްތައް ގިނަ. އެހެންކަމުން، ދިވެހިރާއްޖޭގެ އިސްލާމީ ޔުނިވަރސިޓީގެ އަމާޒަކީ، މި ހިޔާގެ ދަށުން ތަޢުލީމީ ޙަޔާތް ފުރިހަމަކޮށްގެން ނުކުންނަ ކޮންމެ ދަރިވަރަކީ، ޤައުމަށް ބޭނުންތެރި، ދީނާ ޤައުމު ދެކެ ލޯބިވާ، ޢިލްމީ، ޤާބިލް، އުފެއްދުންތެރި، ތަހުޒީބު ދަރިއަކަށްވުން. ހަމަ މި ބީދައިން މި ޔުނިވަރސިޓީއަކީ މި ސަރަޙައްދުގަ ޒަމާނީ ވަސީލަތްތަކާއެކު ޤާއިމްވެފައިވާ އިސްލާމީ ތަޢުލީމާ ތަރުބިޔަތު ފުރިހަމަޔަށް ފޯރުކޮށްދޭ ޔުނިވަރސިޓީއަކަށް ހެދުން. މާތް ﷲ ގެ ހެޔޮ ރަޙްމަތްފުޅާއެކު މިކަންކަން ޙާޞިލްވަމުންދާ ކަމުގެ ފެހި ބޮކި މިހާރުވެސް ވަނީ ދިއްލެން ފަށާފަ. ދުޢާއަކީ މި މަތިވެރި މަސައްކަތްތަކަށް މާތް ﷲ ކާމިޔާބު މިންވަރު ކުރެއްވުން. އާދެ، ދެން މިއޮތީ ވަރަށް ދިގު އިންތިޒާރަކާ ގުޅިފައިވާ ވަގުތުކޮޅެއް. އެއީ މި ރަސްމިއްޔާތުގަ ދަރަޖަ ޙާޞިލްކުރާ ދަރިވަރުންނަށް ދަރަޖަ ދެއްވުމުގެ ވަގުތު. 2025 ވަނަ އަހަރު ދިވެހިރާއްޖޭގެ އިސްލާމީ ޔުނިވަރސިޓީން ދަސްވެނިވާ ދަރިވަރުން ކުރެ، މި ރަސްމިއްޔާތުގަ ދަރަޖަ ދެވޭ ދަރިވަރުންނަށް ދަރަޖަ ދެއްވުން އެދި، ދިވެހިރާއްޖޭގެ އިސްލާމީ ޔުނިވަރސިޓީގެ ވައިސް ޗާންސެލަރ ޑޮކްޓަރ ޢަލީ ޒާހިރުގެ އަރިހުގަ އަޅުގަނޑު ނުހަނު އަދަބުވެރިކަމާއެކު ދަންނަވަން. ޑޮކްޓަރ ޢަލީ ޒާހިރު. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، نبينا محمد وعلى آله وأصحابه أجمعين، ومن تبعهم بإحسان إلى يوم الدين. ދިވެހިރާއްޖޭގެ އިސްލާމީ ޔުނިވަރސިޓީން ކަނޑައަޅާފައިވާ ޝަރުޠުތައް ފުރިހަމަކޮށް، ޑިގްރީގެ ފެންވަރު ހުރިކަމަށް އިމްތިޙާނުތަކުން ސާބިތުވާތީ، ދިވެހިރާއްޖޭގެ އިސްލާމީ ޔުނިވަރސިޓީގެ މަޖިލީހަށް ލިބިގެންވާ ޤާނޫނީ ބާރުގެ ދަށުން ތިޔަ ދަރިވަރުންނަށް ޙައްޤުވާ ޑިގްރީ ދީފިން. އިސްލާމީ ޢަޤީދާގެ މަތީގަ ސާބިތުވެ ތިބުމަށާ، ދިވެހިރާއްޖޭގެ ދީނީ އެއްބައިވަންތަކަމާ ޤައުމީ ވަޙްދަތު ދަމަހައްޓާ، އިސްލާމް ދީނުގައިވާ ސަމާޙަތްތެރިކަމުގެ މަތިވެރި އުޞޫލުތަކުގަ ހިފެހެއްޓުމާއެކު، ދިވެހި ޤައުމާ އިސްލާމީ އުއްމަތުގެ ކުރިއެރުމާ ތަރައްޤީއަށް އިޚްލާޞްތެރިކަމާއެކު މަސައްކަތްކުރުމަށާ، އުފެއްދުންތެރި ނަމޫނާ މުސްލިމު މުވާޠިނުންގެ ގޮތުގަ ދެމިތިބެ، ދިވެހިރާއްޖޭގެ އިސްލާމީ ޔުނިވަރސިޓީގެ ޤަދަރާ ކަރާމާތް ރައްކާތެރިކޮށް ދެމެހެއްޓުމަށް ނަސޭހަތްތެރިވަން. އަދި ޢިލްމު ޙާޞިލްކުރުމަށާ، ޢިލްމު ފެތުރުމަށާ، ޢިލްމީ ދިރާސާތައް ކުރުންމަތީ ދެމިތިބުމަށް އިލްތިމާސް ކުރަން. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. ޝުކުރިއްޔާ ވައިސް ޗާންސެލަރ. މިހާ ހިސާބުން މި ރަސްމިއްޔާތުގަ ދެން އޮންނާނީ ދަސްވެނިވި ދަރިވަރުންނަށް ސަނަދު ދިނުން. ސަނަދު ލިބޭ ދަރިވަރުންނަށް ތަރުޙީބުގެ އަތްތިލަބަޑި ޖެއްސެވުން އެ ކުއްލިއްޔާގެ ހުރިހާ ދަސްވެނި ނިމެންދެން ފަސްކޮށްލަ ދެއްވުން އެދެން. އަތްތިލަބަޑި ޖައްސަވާނީ ކޮންމެ ކުއްލިއްޔާއެއް ނިމުމުން ޖަމާޢީ ގޮތެއްގަ. އެކި ކުއްލިއްޔާތަކާ ސެންޓަރުތަކުން ކޯސްތައް ފުރިހަމަކޮށް ދަސްވެނިވި ދަރިވަރުންގެ ނަންތައް އިޢުލާން ކުރުމާ، ސަނަދު ހަވާލުކުރުމުގެ ބައި މި ރަސްމިއްޔާތުގަ ކުރިއަށް ގެންދަވާނީ ކުއްލިއްޔާތަކާ ސެންޓަރުތަކުގެ ޑީނުން. އެހެންކަމުން މި ބައި ފައްޓަވާ ދެއްވުމަށް ކުއްލިއްޔާ އޮފް އިސްލާމިކް ރިވީލްޑް ނޮލެޖް އެންޑް ހިއުމަން ސައިންސަސްގެ ޑީން އަލްއުސްތާޛް ނިމާލް މުޙައްމަދުގެ އަރިހުގަ ދަންނަވަން. އަލްއުސްތާޛް ނިމާލް މުޙައްމަދު. بسم الله الرحمن الرحيم. السلام عليكم ورحمة الله وبركاته. ދިވެހިރާއްޖޭގެ އިސްލާމީ ޔުނިވަރސިޓީގެ ކުއްލިއްޔާ އޮފް އިސްލާމިކް ރިވީލްޑް ނޮލެޖް އެންޑް ހިއުމަން ސައިންސަސްއިން 2024 ވަނަ އަހަރު ދަސްވެނިވެ ދަރަޖަ ޙާޞިލްކުރި ދަސްވެނިންނަށް ސަނަދުތައް ބައްސަވާ ދެއްވުން އެދި، ދިވެހިރާއްޖޭގެ އިސްލާމީ ޔުނިވަރސިޓީގެ ވައިސް ޗާންސެލަރ ޑޮކްޓަރ ޢަލީ ޒާހިރުގެ އަރިހުގަ ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން. ޑޮކްޓަރ ޢަލީ ޒާހިރު. މި ދަންނަވާލަނީ ކުއްލިއްޔާ އޮފް އިސްލާމިކް ރިވީލްޑް ނޮލެޖް އެންޑް ހިއުމަން ސައިންސަސްގެ ބެޗެލާ އޮފް އިމާމްޝިޕް އަދި ޑިޕްލޮމާ އޮފް އިމާމްޝިޕް ކޯހުން ދަސްވެނިވެ، މި ރަސްމިއްޔާތުގަ ސަނަދު ޙާޞިލްކުރާ ދަސްވެނީންގެ ނަންތައް. ބެޗެލާ އޮފް އިމާމްޝިޕް، ޢަބްދުއްރަޝީދު އިބްރާހީމް، ތިކްރީތު، ދާލް، ކުޑަހުވަދޫ. ޢަބްދުﷲ ޒިޔާދް މުޙައްމަދު، ގުލްފާމްގެ، ގާފްދާލް، ތިނަދޫ. އަޙްމަދު ޙަލީމް، ސީނާ، ބާ، ހިތާދޫ. އަޒްޔަދް އަޙްސަން، އަލިނޫރު، ހއ އިހަވަންދޫ. އާސިމް އާދަމް އުދަބާނި، ގއ ތިނަދޫ. އިސްމާޢީލް ޙަމީދު ފަތިސް، ކ ހިންމަފުށި. ފަލާޙުއްދީން ޝަރަފުއްދީން ހެދޭކުރި، ރ އަލިފުށި. މުޙައްމަދު ފަރީދު ހަތިކޮޅު، އދ މާމިގިލި. ޖަމްޝާދު ޢަލީ މަޚްމާގެ، ހއ ކެލާ. އާދަމް ސަޢީދު ސަމަންދަރު، ނ ހޮޅުދޫ. ޢަބްދުއްރަޙީމް ޢަބްދުﷲ، ޕިންކް ރޯސް، ދ ހުޅުދެލި. މުޙައްމަދު ސިޔާމް ދޫރެސް، ހއ މުރާދު. މުޙައްމަދު ރިޝީފް ހުރަސްފަރު، ރ މާކުރަތު. އިބްރާހީމް ފައިޝަމް ހަދުވަރިޔާގެ، ގއ ވިލިގިލި. އަޙްމަދު ޝަރީފް ދަންވަރުގެ، ދ ކުޑަހުވަދޫ. އަޙްމަދު މުޖުތަބާ މީނާޒްވިލާ، ރ އިނގުރާދޫ. އިބްރާހީމް ޢަބްދުލް ޣަނީ ކޮމެޓް، ޅ އޮޅުވެލިފުށި. އަޙްމަދު ޝަފީޤް ފެހިވިލާ، ރ ކިނޮޅަސް. ޔޫސުފް ޙަސަން ރޯޝަނީގެ، ބ މާޅޮސް. މުޙައްމަދު ޝާތިޢު އަސުރުމާގެ، މ ކޮޅުފުށި. އަޙްމަދު ރަޝީދު ދުވޭދާރުގެ، މ މުލަ. ޒުހުރީ ޢަލީ މަހުރަ، ދ ކުޑަހުވަދޫ. އާދަމް ވަޙީދު ޢަބްދުއްރަޙީމް ޢާބިދާ މަންޒިލް، ތ ކަނޑޫދޫ. އިބްރާހީމް ޙަފީޡް ޕެމްޕަސް، ހއ ކެލާ. ޢުމަރު ޢަބްދުﷲ ނާރެސް، ތ ކަނޑޫދޫ. އަޙްމަދު ނަސީމް ދަބުމާގެ، ށ މަރޮށި. ޢަބްދުލް މަޖީދު މޫސާ މަޒުލް، ފާފް ނިލަންދޫ. ޢަބްދުﷲ ނައުފަލް ހަވާނާ، ގާފް އަލިފް ވިލިނގިލި. ޢާރިފް ޙަސަން ދިޔަރެސް، ދާ ރިނބުދޫ. މުޙައްމަދު އިބްރާހީމް އާބަހާރުގެ، ފާފް ދަރަބޫދޫ. އަޙްމަދު މޫސާ ދިލާސާގެ، ގާފް އަލިފް ދެއްވަދޫ. ޢަބްދުލް ޣަނީ ޢަލީ އަމަން، ރާ ރަސްގެތީމް. ޢަބްދުއްސައްތާރު މުޙައްމަދު ޝާމިލް، ހާދާލް ކުޅުދުއްފުށި. ޢަބްދުﷲ މުޙައްމަދު މީމް ޒުވާރިމާގެ މާލެ. މުޙައްމަދު ޢާމިރު ނީލޯފަރު، ހާދާލް މަކުނުދޫ. ނަޞްރުﷲ ޙިލްމީ ރަންހަދާގެ، ގާފް އަލިފް މާމެންދޫ. މުޙައްމަދު ޙަމީދު ޙުސައިން ސީވިއު، ހާ އަލިފް ހޯރަފުށި. މުޙައްމަދު ވަޙީދު ޖަނބުމާގެ، ނޫނު ހެބަނދޫ. މުޙައްމަދު ޒާހިރު ފަންރިޔާ، ހާދާލް ވައިކަރަދޫ. މުޙައްމަދު ބައްޝާމް އަލަފަރު، ހާ އަލިފް ހޯރަފުށި. އަޙްސަން ޢަބްދުލް ޢަލީމް ތޮއިބާ، ހާދާލް ކުޅުދުއްފުށި. އަޙްމަދު ޝާހިދު އުއްމީދީ ހިޔާ، ކާފް ގުރައިދޫ. ވިރްދާން ވަޙީދު މާތިލަ، ކާފް ކާށިދޫ. ފުއާދު މުޙައްމަދު ވާރޭވިލާ، ގާފްދާލް މަޑެވެލި. އިސްމާޢީލް ޖަމީލް މާތޮޑާ އަވަށް، އިރުދޭމާގެ، ގާފްދާލް ފަރެސްމާތޮޑާ. ޙުސައިން ތައުފީޤް، ހުޅުމާލެ ސިފްކޯ ހިޔާ، 0801 ބީ، މާލެ. ޙަސަން ޙަލީމް ސުންދުސީގެ، ސީން ހިތަދޫ. މުޙައްމަދު މުމްތާޒް އާނިރު، ބާ ތުޅާދޫ. ޤާސިމް މުޙައްމަދު، ފާރިސް އަވަށް، އަލްފާ، ގާފްދާލް، ފާރިސް މާތޮޑާ. އަޙްމަދު އަޒީމް، ވިދާރަމުއި، ސީން، ހިތަދޫ. މުޙައްމަދު އިބްރާހީމް، ވައިޖެހޭގެ، ތާ، އޮމަދޫ. އިބްރާހީމް ޢަލީ، ފާރިސް އަވަށް، ބައިތު، ގާފްދާލް، ފާރިސް މާތޮޑާ. ފިރްނާސް އިބްރާހީމް، މީޒާން، ބާ، ހިތާދޫ. މުޙައްމަދު ނާހިލް ސަލާމް، އަސްރުމާގެ، ސީނު، މަރަދޫ. ޝުކުރިއްޔާ ވައިސް ޗާންސެލަރ. ކުއްލިއްޔާ އޮފް އިސްލާމިކް ރިވީލްޑް ނޮލެޖް އެންޑް ހިއުމަން ސައިންސަސް އިން ސަނަދު ހާސިލުކޮށް ދަސްވެނިވި ހުރިހާ ދަރިވަރުންނަށް ތަހުނިޔާ ދަންނަވަން. ކުއްލިއްޔާ އޮފް އިކޮނޮމިކްސް އެންޑް މެނޭޖްމަންޓް ސްޓަޑީސް އިން ދަސްވެނިވި ދަރިވަރުންގެ ނަންތައް އިޢުލާން ކޮށްދެއްވުމަށް އެދި މި ދަންނަވާލަނީ އެ ކުއްލިއްޔާގެ ޑީން އަލްއުސްތާޛް ޢަބްދުއްޞަމަދު މުޙައްމަދަށް. އަލްއުސްތާޛް ޢަބްދުއްޞަމަދު މުޙައްމަދު. بسم الله الرحمن الرحيم. السلام عليكم ورحمة الله وبركاته. ކުއްލިއްޔާ އޮފް އިކޮނޮމިކްސް އެންޑް މެނޭޖްމަންޓް ސްޓަޑީޒް އިން ދަރަޖަ ހާސިލްކުރި ދަސްވެނިންނަށް ސަނަދުތައް ބައްސަވާދެއްވުން އެދި، ދިވެހިރާއްޖޭގެ އިސްލާމީ ޔުނިވަރސިޓީގެ ޑެޕިއުޓީ ވައިސް ޗާންސެލަރ، ރިސާޗް އެންޑް އިނޮވޭޝަން ޑޮކްޓަރ ވިސާލް މޫސާގެ އަރިހުގަ ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން. ޑޮކްޓަރ ވިސާލް މޫސާ. މިދަންނަވާލަނީ ކުއްލިއްޔާ އޮފް އިކޮނޮމިކްސް އެންޑް މެނޭޖްމަންޓް ސްޓަޑީޒް އިން ހިންގި ބެޗެލަރ އޮފް އިސްލާމިކް ބޭންކިން އެންޑް ފައިނޭންސް ކޯހުން ދަސްވެނިވެ މި ރަސްމިއްޔާތުގަ ސަނަދު ހާސިލްކުރި ދަސްވެނިންގެ ނަންތައް. އަޙްމަދު އަޝްފާގް ރަޝީދު، ބޮކަރުމާގެ، ހާ އަލިފް، ދިއްދޫ. މުޙައްމަދު ރައްޔާން ޙުސޭން، މީމް އަލިފް ޖުމާން، މާލެ. ރާއިދް ވަހީދު އަޙްމަދު، ހިޔަރި، ގާފްދާލް، ތިނަދޫ. އައިޝަތު އަތްފާ އަޙްމަދު، ގާފް ހަނިމާދޫ އާގެ، މާލެ. ފާތިމަތު ސިބާ، ސީނިއާގެ މީމު، މަޑުއްވަރި. ތައުބާ ޙަސަން، އޯޕިއަމް، ގާފްދާލް، ތިނަދޫ. މަރިޔަމް މަޝީރާ، ފުސްތޮޅާގެ ރާ، އަލިފުށި. އާމިނަތު ނާޝިޔާ، ހިޔާވަހި ރ. އެނގުރައިދޫ. އައިޝަތު ޝާމާ ޢަބްދުﷲ، ހ. މާމަލާމެލި، މާލެ. ޝުކުރިއްޔާ ޑޮކްޓަރ ވިސާލް މޫސާ. ކުއްލިއްޔާ އޮފް އިކޮނޮމިކްސް އެންޑް މެނޭޖްމަންޓް ސްޓަޑީޒް އިން ދަސްވެނިވި ހުރިހާ ދަރިވަރުންނަށް ތަހުނިޔާ ދަންނަވަން. ކުއްލިއްޔާ އޮފް އެޑިއުކޭޝަނުން ދަސްވެނިވި ދަރިވަރުންގެ ނަންތައް އިޢުލާން ކޮށްދެއްވުން އެދި މިދަންނަވާލަނީ އެ ކުއްލިއްޔާގެ ޑީން ޑޮކްޓަރ އައިޝަތު ޝިނާ. ޑޮކްޓަރ އައިޝަތު ޝިނާ. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ކުއްލިއްޔާ އޮފް އެޑިއުކޭޝަނުން ދަސްވެނިވެ، ދަރަޖަ ޙާޞިލްކުރި ދަސްވެނިންނަށް ސަނަދުތައް ބައްސަވާ ދެއްވުން އެދި، މި ޙަފްލާގެ ޝަރަފްވެރި މެހްމާން، ދިވެހިބަހާ ސަގާފަތާ ތަރިކައާ ބެހޭ ވަޒީރު އާދަމް ނަޞީރު އިބްރާހީމްގެ އަރިހުގަ ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން. ވަޒީރު އާދަމް ނަޞީރު އިބްރާހީމް. މިދަންނަވާލަނީ ކުއްލިއްޔާ އޮފް އެޑިއުކޭޝަނުން ހިންގި މާސްޓަރސް އޮފް ޓީޗިން ލާނިން ޤުރުއާން ކޯހުން ދަސްވެނިވެ، މި ރަސްމިއްޔާތުގަ ދަރަޖަ ޙާޞިލްކުރި ދަސްވެނިންގެ ނަންތައް. ފާތިމަތު މުޙައްމަދު، ފޮނިމާގެ، ހ. ދ. ނޮޅިވަރަން. އަމްސޫދާ ޙުސައިން، އަމީނީ މަންޒިލް، ރ. އިނގުރައިދޫ. ޙައްވާ ނަހުޒާ މިރާޒް، ކ. ދިއްފުށި. ޔުމްނާ ޢަބްދުލް މުޙްސިން، ޑޭޒީ ހައުސް، ގ. އ. ދައްވަދޫ. ފާތިމަތު ފާއިޒާ، ރޯޒްމީޑް، ބ. ކަމަދޫ. ޢާއިޝަތު ޝަރުފާ، ނޫވިލްގެ، ހ. އ. ހޯރަފުށި. ފާތިމަތު ރާޔާ ސަޢީދު، ހުޅުމާލެ ފްލެޓް ނަންބަރު 8424، މާލެ. މަރިޔަމް ޒަހާ، ރޯޒްވިލާ، ށ. ކަނޑިތީމު. ޢާއިޝަތު މިތުރާ، ނޫރާނީ ވިލާ، ލ. އިސްދޫ. މާޖިދާ އަބޫބަކުރު، މާވަޑިގެ، ހ. ދ. ހަނިމާދޫ. އާމިނަތު ނާސިޔާ، ހުޅުމާލެ ހިޔާ، 14413، މާލެ. ޚަދީޖާ ނާޒް، މާލެ ގަން ކަދުރުމާގެ، ޔ. ފުވައްމުލައް. ޙައްވާ އިބްރާހީމް، ނިރޮޅުގެ، ޅ. ކުރެންދޫ. ޢާއިޝަތު ޝަރުވާނާ، ބޯށިމާގެ، ލ. ކަލާދޫ. އާމިނަތު ޒައިނާ، ޑައިމަންޑް، ޅ. ކުރެންދޫ. މަރްޔަމް ޝައުފާ، ދިގުވާނޑު ވާދީ، ޏަވިޔަނި ފުވައްމުލައް. މަރިޔަމް ޙަސަން މަނިކް، ބަގީޗާގެ، ބާ ތުޅާދޫ. ފާޠިމަތު ޙަފްޞާ، އިރުދޭމާގެ، ސީނު ފޭދޫ. މަޖްދާ އަޙްމަދު، މީމް އަލިފް ޒީނިޔާމާގެ، މާލެ. ޙައްވާ ރަޝީދާ، ފިނިފެންމާގެ، ލާމު މާވަށް. މަރްޔަމް ނުސްރަތު، ގަހާކޯޅި، ރާ މާކުރަތު. ނިޢުމާ ނަޖީބް، އައިރިސް، ހާ އަލިފް ކެލާ. އާމިނަތު ނުސްރާ، އާނިރު، ކާފް ހިންމަފުށި. ޙަފީލާ ޢަލިމަނިކް، ގާޑްނިޔާވިލާ، ގާފްދާލް ހޯޑެއްދޫ. ޝާދިޔާ އިބްރާހީމް، ދޫރެސް، ތާ ވިލުފުށި. ޒާހިޔާ ޢަބްދުއްރަޙްމާން، ގާފް އަންމޯލް، މާލެ. އާމިނަތު ޝަފްނާ، ހުޅުމާލެ ހިޔާ، 12 12 13، މާލެ. އާމިނަތު ޢާތިފާ، ޝޭޑީ ސައިޑް، ކާފް ތުލުސްދޫ. ފާޠިމަތު އިބްރާހީމް، ފަނާރު، ނޫނު މާފަރު. އާމިނަތު މޫސާ، ކަންމަތީގެ، ހާދާލް ނޮޅިވަރަންފަރު. ޝުކުރިއްޔާ ވަޒީރު. ކުއްލިއްޔާ އޮފް އެޑިއުކޭޝަނުން ސަނަދު ހާސިލްކޮށް ދަސްވެނިވި ހުރިހާ ދަރިވަރުންނަށް ތަހުނިޔާ ދަންނަވަން. ޝުކުރިއްޔާ ޑޮކްޓަރ އާއިޝަތު ޝިނާ. އާދެ، 2025 ވަނަ އަހަރު ދިވެހިރާއްޖޭގެ އިސްލާމީ ޔުނިވަރސިޓީގެ ތަފާތު ކޯސްތަކުން ދަސްވެނިވި ދަރިވަރުންގެ ތެރެއިން މިދަންފަޅީގަ ދަސްވެނިވި ފަޚުރުވެރި އެންމެހާ ދަރިވަރުންނަށްޓަކާ ތަރުޙީބުގެ އަތްތިލަބަޑިއަކަށް އެދި ދަންނަވަން. އާދެ، ދެން އޮތީ ޝަރަފްވެރި މެހެމާނުގެ ވާހަކަފުޅު ދެއްކެވުން. އަޅުގަނޑު ނުހަނު އަދަބުވެރިކަމާއެކު، މި ރަސްމިއްޔާތުގެ ޖަލީސުންނާ މުޚާޠަބު ކޮށްދެއްވުން އެދި، މި ރަސްމިއްޔާތުގެ ޢިއްޒަތްތެރި ޝަރަފްވެރި މެހެމާން، ދިވެހިބަހާ ސަގާފަތާ ތަރިކަޔާ ބެހޭ ވަޒީރު، އޮނަރަބަލް އާދަމް ނަޞީރު އިބްރާހީމްގެ އަރިހުގަ ދަންނަވަން. އޮނަރަބަލް އާދަމް ނަޞީރު އިބްރާހީމް. بسم الله الرحمن الرحيم. އިންސާނާ ނުދަންނަ ތަކެތި އޭނާޔަށް އުނގަންނާ ދެއްވި ކަށަކުޅަދުންވަންތަ، ހުސްޠާހިރުވަންތަ، ޢަލީމްވަންތަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދާ ޝުކުރު ކުރަން. ދުނިޔެ ދުށް އެންމެ މަތިވެރި މުޢައްލިމް، މި އުއްމަތުގެ ލޮބުވެތި ނަބިއްޔާ، ކައުއިތުރު މުޙައްމަދު ނަބީ ކަލޭގެފާނަށާ، އިތުރު އެކަލޭގެފާނުގެ އާލު އަޞްޙާބުންނަށް ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަން. ދިވެހިރާއްޖޭގެ އިސްލާމީ ޔުނިވަރސިޓީގެ ވައިސް ޗާންސެލަރ ޑޮކްޓަރ ޢަލީ ޒާހިރު، ޑެޕިއުޓީ ވައިސް ޗާންސެލަރުން، ފެކަލްޓީތަކުގެ އާދެ، ކުއްލިއްޔާތަކުގެ ވެރިން، ޑީނުން، އުސްތާޒުން، އުސްތާޒާއިން، މިރޭގެ ޝަރަފްވެރި ދަސްވެނިން، އެންމެހާ ޙާޟިރިން، އަދި މި ރަސްމިއްޔާތު ދުރާ ގާތުން ބައްލަވާ އަޑުއައްސަވާ އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، އަޅުގަނޑު މިތަނުގަ ހުއްޓިލީމަ، ތިބޭފުޅުން ހިތްޕުޅުން ގަބޫލު ކުރައްވާނެ ކަމެއް އޮންނާނެ. އަޅުގަނޑު ދައްކާނީ ދިވެހި ބަހާ، ދިވެހި ވަންތަކަމާ ބެހޭ ވާހަކައެއް. އެ ވިސްނުންފުޅު ވަރަށް ރަނގަޅު. އަޅުގަނޑު ހަގީގަތުގަވެސް މި އައީ ދިވެހި ވަންތަކަމާ، ދިވެހި ބަހާ ބެހޭ ވާހަކަ ދައްކަން. އެހެންވީމަ އަޅުގަނޑު މަސައްކަތް ކުރާނީ އެ ރޮނގުން އެއްޗެއް ދަންނަވާލެވޭތޯ. އެހެންނަމަވެސް، އޭގެ ކުރިން އެންމެ ފުރަތަމަ ކަމަކަށް އަޅުގަނޑަށް މި ފުރުސަތު ދެއްވި ކަމަށްޓަކާ، އަދި އަޅުގަނޑާމެދު މި މުއައްސަސާއިން، ދިވެހިރާއްޖޭގެ އިސްލާމީ ޔުނިވަރސިޓީން ތަނުގެ އެންމެ އިސްވެރިން ބެހެއްޓެވި އިޙްސާންތެރިކަމަށްޓަކާ، ފާޅުކުރެއްވި އިޚްލާޞްތެރި ޝުޢޫރުތަކަށްޓަކާ، ވަރަށް އިޚްލާޞްތެރިކަމާއެކީގަ ޝުކުރުވެރިކަމާ ހެޔޮއެދުންތައް ރައްދުކުރަން. ޚާއްޞަކޮށް ވައިސް ޗާންސެލަރ ޑޮކްޓަރ ޢަލީ ޒާހިރު ފާޅުކުރެއްވި ޝުޢޫރުތަކުން ވަރަށް ހިތަށް ހަމަޖެހުން ލިބުނު، ފިނިކަން ލިބުނު. އެންމެ ބޭފުޅުންނަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކީގަ ޝުކުރިއްޔާ. އާދެ، އަޅުގަނޑު ހަމަ އެއާއެކީގަ މައުޟޫޢަށް އެނބުރި ދިއުމުގެ، މައުޟޫޢަށް ފަށާގަތުމުގެ ކުރީގަ މިރޭގެ ޝަރަފްވެރީންނަށް ތަހްނިޔާ ދަންނަވަން ބޭނުން، މިރޭގެ ދަސްވެނީންނަށް ތަހްނިޔާ ދަންނަވަން ބޭނުން. އާދެ، އަދި ޚާއްޞަ އުފަލެއް ލިބުނު ކަމަކީ، ވައިސް ޗާންސެލަރ ފާހަގަކުރެއްވި ފަދައިން، އޭގެ ތެރެއިން ވަރަށް ގިނަ ބޭފުޅުންނަކީ، އެ ބޭފުޅުންނަށް އަޅުގަނޑަށް ކުރިން ކްލާހުން ދިމާވެފައިވާ ބޭފުޅުން. އެހެންވީމަ، ވަރަށް އެހެން ކަހަލަ ފުން އިޙްސާސެއް ކުރެވުނު، ހިތަށް ހަމަޖެހުމެއް ލިބުނު. އަދި ގިނަ އަދަދެއްގެ ދަރިވަރުން ދަސްވެނިވެގެން ދާތީ އެކަމުގެ އުފަލާ ހިތްހަމަޖެހުން ވެސް ލިބުނު. މިރޭގެ ޝަރަފުވެރި ދަސްވެނީންނަށް ތިޔަ ޙާޞިލް ކުރެއްވި ކާމިޔާބީއަށްޓަކާ ފަށްފަށުން ޝުކުރާ މުބާރިކްބާދީ އަރިސްކުރަން. އާދެ، ދިވެހިރާއްޖޭގެ އިސްލާމީ ޔުނިވަރސިޓީގެ ދެންމެގަ އަޅުގަނޑަށް އިވިގެން ދިޔަ ނަޝީދުން ވެސް އަދި އެ ފިޔަވާ ދެންމެގަ ތިޔަބޭފުޅުން ބަލާގަންނަ އަގުތަކުގެ ޝުޢޫރުން ވެސް އިވިގެން ދިޔައީ ޤައުމީ ދީނީ އެއްބައިވަންތަކަމާ ޤައުމީ ވަޙްދަތުގެ ވާހަކަ. އެހެންވީމަ، ޙަޤީޤަތުގަ ދިވެހިރާއްޖޭގެ އިސްލާމީ ޔުނިވަރސިޓީގެ މައިގަނޑު ރިސާލަތަކީ، މައިގަނޑު ދައުރަކީ، ދީނީ އެއްބައިވަންތަކަމާ ޤައުމީ ވަޙްދަތު ދެމެހެއްޓުން، ނެގެހެއްޓުން، އަދި އެކަންކަން ފެތުރުން. ދިވެހިރާއްޖޭގެ އިސްލާމީ ޔުނިވަރސިޓީގެ ތާރީޚަށް ބަލާއިރު، ދިވެހިރާއްޖޭގެ އިސްލާމީ ޔުނިވަރސިޓީ ވަނީ އެ ޙަޤީޤަތް ނުވަތަ އެ މަސްއޫލިއްޔަތު އަދާކޮށްފަ ފޯރުވާ ދީފަ. ފާއިތުވި 45 ވަރަކަށް އަހަރު ދިވެހިރާއްޖޭގެ އިސްލާމީ ޔުނިވަރސިޓީ ދިވެހި ޤައުމު ބިނާކުރުމުގަ އަދާކުރި ދައުރަށް ބަލާއިރު، ދިވެހި ޤައުމު ބިނާކުރުމުގަ ދިވެހި ޤައުމީ ބިނާގެ އެންމެ މުހިއްމު އެއް ތަނބަކީ ދިވެހިރާއްޖޭގެ ޤައުމީ ޔުނިވަރސިޓީ. އަދި ދިވެހިންގެ ދީނީ ހޭލުންތެރިކަމުގެ އެންމެ އަލި ދަންމަރަކީ ދިވެހިރާއްޖޭގެ އިސްލާމީ ޔުނިވަރސިޓީ. އާދެ، އެހެންވީމަ ދިވެހިރާއްޖޭގެ އިސްލާމީ ޔުނިވަރސިޓީ ދިވެހިރާއްޖޭގެ ޤައުމީ ދީނީ ކަންކަން އިޞްލާޙުގެ މަގުން ހިންގުމުގަ އަދާކޮށްފައިވާ ދައުރަކީ ފާހަގަކޮށްލެވޭ ދައުރެއް. މިކަން ކުރިއަށް އޮތްތަނުގަވެސް މިގޮތުގަ ކުރިއަށް ދިއުމަކީ އަދި ދާނެ ކަމުގެ ޔަޤީންކަމަކީ އަޅުގަނޑުމެންނަށް ލިބޭ ވަރަށް ބޮޑު ހިތްހަމަޖެހުމެއް. އާދެ، އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ ޤައުމީ އެއްބައިވަންތަކަން ދެމެހެއްޓުމުގަ އަޅުގަނޑުމެން މަސައްކަތް ކުރާއިރު، އަދި ޤައުމީ ވަޙްދަތު އެކަށައެޅުމުގަ މަސައްކަތް ކުރާއިރު، އޭގަ ވަރަށް މުހިއްމު ކަމެކޭ ހަގީގަތުގަ ޤައުމެއްގެ އެއްބައެއް ވަންތަކަން އިޙްސާސް ވުމަކީ. ދީނީ އެއްބައިވަންތަކަމާ، ޤައުމެއްގެ އެއްބައެއްވަންތަކަން. އެކަމަށްޓަކާ ކުރެވޭ މަސައްކަތްތައް ދެ ދަރަޖައެއްގަ ކުރެވޭ. އެއީ، ޠަބީޢީ ގޮތުން، ފަރުދީ ގޮތުން ކުރެވޭ މަސައްކަތާ، ނިޒާމެއްގެ ތެރެއިން، ރޭވުމެއްގެ އިންތިޒާމެއްގެ ތެރެއިން ރަސްމީކޮށް ކުރެވޭ މަސައްކަތް. މި މަސައްކަތަކީ ހަގީގަތުގަ އެ ޤައުމެއްގެ، އެ ޤައުމަކަށް އަންނަ ޚިޔާލުތަކާ، އެ ޤައުމެއްގަ ހިނގާ ކަންތައްތަކާ، އެ ޤައުމަކާ އެއްކޮޅަށް ވެހިކުރަމުން ގެންދިޔުން. އެކަން ޠަބީޢީ ގޮތުން ހިނގާ، އަދި ޔުނިވަރސިޓީތައް އުފެދި ރަސްމީ ގޮތުން ވެސް ހިނގާ. ޠަބީޢީ ގޮތުން ހިނގާއިރު މި ވާގޮތަކީ، ހަގީގަތުގަ ބަޔަކު އެއްތަނެއްގަ ތިބެ އެއްބައެއްގެ ގޮތުގަ ދެމިތިބުމަށް ކުރާ މަސައްކަތުގެ ތެރެއިން އެތަނަކަށް އަންނަ ޚިޔާލު އެބައެއްގެ އަމިއްލަ ގޮތްތަކަށް ބައްޓަންވެގެން ދަނީ. އަދި އެތަނަކަށް ޖަމާވާ ވަސީލަތްތައްވެސް އެބައެއްގެ ބޭނުންތަކަށް ފަހިވެގެން ދަނީ. މިސާލެއް ދަންނަވާލާނަން. މިސާލަކަށް، އަޅުގަނޑުމެންގެ އަތިރިމަތީގަ ހުންނަ ދޮންވެލި، އެއިން އަޅުގަނޑުމެންގެ ދީނީ ބޭނުމެއް އަޅުގަނޑުމެން ހިފަމު. މީހަކު ބުނި ބުނުމަކާ ނުލާ، އަމިއްލައަށް އެނގިގެން އަޅުގަނޑުމެން އެއިން ވަރުފިލާ ތައްޔާރު ކުރީމު. ހަމަ އަތިރިމައްޗަށް ލައްގާ އެނޫންވެސް މަށިން އަޅުގަނޑުމެން ފިލާގަލާނެ މަށި ތައްޔާރު ކުރީމު. އެއީ، އަޅުގަނޑުމެންގެ ވެށީގަ ހުރި އެއްޗެހި އަޅުގަނޑުމެންގެ ބޭނުމަކަށްޓަކާ، އަޅުގަނޑުމެން ވަކި ވިސްނުމެއް، އަޅުގަނޑުމެންގެ ދީނީ ކަމަކަށްޓަކާ ބޭނުން ކުރެވެނީ. ހަމަ އެހެންމެ އަތިރިމައްޗަށް ފުޅިއެއް ލެއްގީމަ، ރޭގަނޑު ކިޔަވަން އެއިން ބައްތިއެއް ހަދަން އެނގުނު އަޅުގަނޑުމެންނަށް. މީހަކު ބުނެގެނެއް ނޫން، އަންނަ ޚިޔާލު ތަނަށް، ތަނުގަ ހުންނަ އެއްޗިއްސާ، ތަނަށް އަންނަ އެއްޗެހި ތަނުގެ މީހުންގެ ވިސްނުމާ ބޭނުންތަކަށް ބަދަލުކުރަމުން ދިޔުން. އެއީ އަޅުގަނޑު މި ދަންނަވާ ވެހިކުރުމަކީ. ހަމަ އެގޮތަށް ޚިޔާލުތައްވެސް، ޢިލްމުތައްވެސް އެބަޔަކަށް ވެހިކުރަމުން ދިޔުން. އެއީ ޠަބީޢީ ގޮތުން އިންސާނުން ކުރަމުން ދާ ކަމެއް. މިކަން ރަސްމީ ގޮތެއްގަ ކުރާ ގޮތަކީ ހަގީގަތުގަ ތަޢުލީމީ ނިޒާމުގެ ތެރެއިން ގެންދިޔުން. އެބައެއްގެ ބަސް، އެ ބަހަށް އިސްކަން ދިނުން، އެބައެއްގެ އާދަކާދަތަކަށް އިސްކަން ދިނުން، އެބަޔަކު ގަބޫލުކުރާ ގޮތްތަކަށް، އެބައެއްގެ ރަސްމީ ނިޒާމުގެ ތެރެއިން ކަންކަން ފަހިކުރަމުން އެކަށައަޅަމުން ގެންދިޔުން. ކޮންމެ ކަމެއް ކަނޑައަޅާއިރުވެސް މިދެންނެވި ކަންކަމަށް އިސްކަން ދީގެން ދިޔުން. ރަސްމީ ބައިގެ ތެރެއަށް އަޅުގަނޑުގެ ވާހަކާގަ ދިޔުމުގެ ކުރީގަ އަދިވެސް ބައެއް މިސާލު އަޅުގަނޑު ގެންނަން ބޭނުން. ވަކިވަކި ފަރުދުންގެ ގޮތުގަ ހިނގާފަހުރި ބައެއް ކަންކަން ރާއްޖޭގެ ތާރީޚުގަ. މިސާލަކަށް، ޢިލްމުތައް ވެހިކުރުން، ހިސާބު ޢިލްމު. ހިސާބު ޢިލްމު އިސްމާޢީލް ކަލޭފާނު ތުއްތު ނުވަތަ ތުއްތު ސާހަބު ބޭރުން ދަސްފުޅު ކުރެއްވި. އެކަމަކު، އޭނަ ދިވެހި ބަހަށް އެ ޢިލްމު ބަދަލު ކުރެއްވި. އެ ޢިލްމުގެ ނަންތައް ދިވެހި ކުރެއްވި. އެ ޢިލްމު އޭނަ ދިވެހިންނަށް ދަސްކޮށްދެއްވީ ދިވެހިކޮށް. އެއްކުރުން، ކެނޑުން، ގެއްލުން، ތިންމާގަނޑު ވިޔަ ހެދުން، ބާދާލު ގާފު ހޯދުން، މިހެން ގޮސް ޑެސިމަލްއަށް ދަހަމަލަ، މިހެން ގޮސް ހިސާބު ޢިލްމުގެ އެތައް ހިސާބަކަށް އެތައް ދަރަޖަޔަކަށް ބޭނުންވާ ހުރިހާ މަފްހޫމްތަކެއް ދިވެހި ކުރައްވާގެން ދިވެހި ޢިލްމަކަށް އެ ޢިލްމު ބަދަލު ކުރެއްވި. އެއީ މިދަންނަވާ ބަދަލު ކުރުމަކީ، މިދަންނަވާ ވެހި ކުރުމަކީ. ހަމަ އެގޮތަށް އަޅުގަނޑުމެންގެ ދީނީ ބައެއް މާއްދާތައްވެސް. އަޅުން މިސާލެއް ގެންނަ ކަމަށް ވަންޏާ، ތައުޙީދު އިސްލާމް ދީނުގެ ވަރަށް މުހިއްމު މާއްދާއެއް. ތައުޙީދު ދިވެހިންނަށް އާއްމުންނަށް ކިޔަވާ ދިނުމުގަ ކުރީގެ ޢިލްމުވެރިން އެބަހުރި ހަމަ ދުނިޔޭގެ އެހެން ތަންތަނުގަ، ޚާއްޞަކޮށް ހަމަ އަރަބި ކަރާގަވެސް ބޭނުން ކުރަމުން ދިޔަ އުސޫލުތައް ދިވެހި ކުރައްވާފަ. އަރަބި ކަރާގަ ބޭނުން ކުރަމުން ދިޔަ އުސޫލުތަކެއް އަޅުން ދަންނަވާލީ، އުނގަންނާ ދިނުމުގަ ވަޒަން ބަހުރުވަ ބޭނުން ކުރުން. ދިވެހިރާއްޖޭގަ ތައުޙީދު ޢިލްމު އޮތީ ވަޒަން ބަހުރުވަޔަށް ބަދަލު ކުރައްވާފަ. ބޮޑު ތާހީދު އެކެއް، އާދެ، ބޮޑު ތާހީދު ކިޔާ ފޮތެއް އޮވޭ، ކުޑަ ތާހީދު ކިޔާ ފޮތެއް އޮވޭ. މި ދެ ފޮތުގަ މި ޢިލްމުގެ ވާހަކަތައް އާއްމުންނަށް ހިތަށް ގެނެވޭ ގޮތަށް ތިލަކޮށް ވަޒަން ބަހުރުވައިން ގެނެސްދީފަ އޮވޭ. މިހާރުވެސް އުމުރުން 50، 60 އަހަރުގެ ބައެއް މީހުން ބޮޑު ތާހީދުގެ ވަރަށް ގިނަ ބައި ހިތުދަސް މީހުން އުޅޭ. އެއީ ވަޒަނަކަށް އޮންނާތީ ގިނަގިނައިން ކީފަ އޮތީމަ. އެހެން އަޅުގަނޑު ދަންނަވަން މި އިޝާރާތް ކުރާ ނުކުތާއަކީ، އަޅުގަނޑުމެން ޢިލްމުތައްވެސް، ޚިޔާލުތައްވެސް، އަދި އަޅުގަނޑުމެންގެ ތެރެއަށް އަންނަ ތަކެތިވެސް، އަޅުގަނޑުމެންގެ ވިސްނުންތަކާ، އަޅުގަނޑުމެންގެ ޤައުމީ ވިސްނުންތަކާ، ދީނީ ވިސްނުންތަކުން އަޅުގަނޑުމެންނަށް ފަހިކުރުން އެއްޔޭ ވެހިކުރުމަކީ. އެ މަސައްކަތް ކުރުމަކީ ހަގީގަތުގަ ޔުނިވަރސިޓީ ދަރިވަރުންނަށް ވަރަށް މުހިއްމު ކަމެއް. އަޅުގަނޑުމެންނަށް ދަސްވާ ދަސްވުންތައް އަޅުގަނޑުމެންނަށްޓަކާ މިދެންނެވި ގޮތަށް ފެއްތުން. މިރޭގެ މި ރަސްމިއްޔާތުގަ ވަރަށް ގިނަ އިމާމުން ވެސް ދަސްވެނިވެ ވަޑައިގެންފި. އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން މިސާލަކަށް މިސްކިތުގެ ސަގާފަތް. މިސްކިތުގެ ސަގާފަތްތަކަށް ބަލާއިރު، ދިވެހިން މިސްކިތަށް އަރަން ގެޔަށް ވަންނަން މުޅިން ތަފާތު ދެ ލަފްޒެއް މި ބޭނުންކުރަނީ. ސަބަބަކީ ކޮބާތޯ؟ ދިވެހިން މިސްކިތް ބިނާކުރަނީ ގެދޮރަށްވުރެ ބިމުން މައްޗަށް އުސްކޮށް، ސިޑިއެއް ލާފަ، އެންމެ ކުރީ ޒަމާނުއްސުރެ އެ މިސްކިތަށް އަރަން މި ކިޔަނީ. ދެން އެ ޒަމާނުގަ ކިޔާ އުޅެނީ މިސްކިތް ބަހައްޓަން. ސަބަބަކީ ހިރިގަލުން ވަކި ގޮތަކަށް ކަނޑާ ނަގާ ހަދާފަ އަތުރާ ތަނެއް މިސްކިތަކީ. މާފަހުން މިސްކިތް ބިނާކުރަން ރާނަން ފެށި. ކުރީގަ ހުންނަނީ މިސްކިތް ބަހައްޓަން އޭރު ކިޔާ އުޅެނީ. ނުކްތާއަކީ، މިސްކިތް މިގޮތަށް ތަފާތު ކުރުމާ އެކީގަ، މިސްކިތު ވަށާގެން އިންވަކި ކުރަން ރޭނޭ ފާރުގެ ނަންވެސް ތަފާތު. ގޯތި ގޯތީގަ މި ހުންނަނީ ވަރާފާރު، މިސްކިތުގަ ވެއްޖިއްޔާ ހުންނާނީ ހަރިންމަ ފާރު. ހަރިންމަ މި ލަފްޒަކީ ވެސް މިދެންނެވި ގޮތަށް ވެހިވެފަ އޮތް ލަފްޒެއް. ވެހި ކުރެވިފަ އޮތް ލަފްޒެއް. ހަރިންމަ މި ލަފްޒު ނެގިފަ މި އޮންނަނީ އަރަބި ބަހުގެ ޙަރަމް މި ލަފްޒު. އެހެންވީމަ މިސްކިތުގެ ގޯތިތެރެ މި ކިޔަނީ ހަރިންމަ ތެރެ، ގޯތިތެރެއެކޭ ނުކިޔާ. މިސްކިތު ވަރާ ހުންނަ ފާރަށް މި ކިޔަނީ އިންފާރެކޭ ވަރާފާރެކޭ ނޫން، ކިޔަނީ މިސްކިތު ހަރިންމަ ފާރޭ. މި ހަރިންމަ އެހެންވީމަ މި ޙުރުމަތް ދެވިގެންވާ އިމުގެ ތެރެއަށް ވަދެވުމާ އެކީގަ ކުރީގަ ދިވެހިން ދުނިޔަވީ ވާހަކަތައް ދެއްކުން ވެސް ހުއްޓާލާ. ހަމަހިމޭންކަން ހިތަށް ގެނޭ. އެމަ ދިވެހިންގެ ސަގާފަތުގަ މިސްކިތުގެ ގޯތި ތެރެއަކީ ހަމަހިމޭން ތަނެއް. ހަމަ އެހެންމެ އެ ސަރަހައްދު އޮންނަނީ، އާދެ، ހަރިންމަ ތެރެ އޮންނަނީ ދޮންވެލިލާ ވަރަށް ރީތިކޮށް ކުނިކަހާ އޮމާންކޮށްފަ، މާ ހައްދާފަ، ގިނައިން ހައްދާނީ ހުވަނދުމާ، ހުވަނދުމާ ހައްދާ ވަސްމީރުކޮށްފަ. އެހެންވީމަ ދިވެހިންގެ މިސްކިތްތައް ވަކި ގޮތަކަށް ސާފްތާހިރުކޮށް، ރީތިކޮށް، މާތްކޮށް އަބަދުވެސް ބޭއްވުމަކީ ދިވެހިން އިސްކަން ދިން ކަމެއް. އެހެންވީމަ އަބަދުވެސް ދިވެހިންނަށް ކަމެއް އައިމަ އެމީހުން ވަކި ސިފައެއް، އެމީހުންގެ އަމިއްލަ ސިފައެއް އެކަމަކަށް އެބަ ގެނޭ. އެހެންވީމަ އަޅުގަނޑުމެންގެ ކޮންމެ ކަމެއްގަވެސް މިދެންނެވި ގޮތް ޢިލްމުތައް ކަމަށް ވިޔަސް ވެހިކުރުން އެއީ އަޅުގަނޑު ހިތުން މިހާރު އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ރަސްމީ ގޮތެއްގަ ވިސްނަން ވެއްޖެ ކަމެއް. އަޅުގަނޑު ދެންނެވިން ރަސްމީ ގޮތެއްގަ ނިޒާމެއްގެ ތެރެއިން މިދެންނެވި ގޮތަށް ވެހިކުރެވޭ ވާހަކަ. އެކަން އާއްމުކޮށް ކުރަނީ ޔުނިވަރސިޓީތަކުގަ. ޔުނިވަރސިޓީތަކުގަ ހަމަ ކަނޑައެޅިގެން ވަކި ގޮތަކަށް ކަންކަން ބައްޓަން ކުރަނީ. އެއީ ޔުނިވަރސިޓީގެ ރިސާލަތާ ގުޅޭ ގޮތުން. އަޅުގަނޑުމެން ވެސް މި އޮންނަނީ ދިވެހި ވަންތަކަމަށް ހުންނަ ރަނގަޅު ދިވެހި ޝަޚްޞިއްޔަތެއް އުފެއްދުން. އެހެންކަމަށް ވަންޏާ އެކަމަށް ގުޅޭ ގޮތަށް އަޅުގަނޑުމެން ވެސް ހުރިހާ ކަމެއް ބައްޓަން ކުރާއިރު އެ ވިސްނުން، އެ އެކަށައެޅުން ގެންގުޅުން. ކުރީގަ އަޅުގަނޑު ދަންނަވާލިން ބައެއް ޢިލްމުތައް ވެހިކުރެވިފަ ހުރި ވާހަކަ. މިހާރު އަޅުގަނޑުމެންގެ ޢިލްމުގެ ދާއިރާތައް ތަފާތު. މިހާރު އަޅުގަނޑުމެން ހިންގުމުގެ ދާއިރާ އެބަ ކިޔަވާދެމު، އުނގަންނާދިނުމުގެ ދާއިރާ އެބަ ކިޔަވާދެމު، އަދި ނަފްސާނިއްޔާތާ ގުޅޭ ދާއިރާގެ އެކި އެކި މާއްދާތައް އެބަ ކިޔަވާދެމު. މި ހުރިހާ ކަމެއް މި ޒަމާނާ އެކީގަ މި އަންނަ ކުރިއެރުންތަކާ އެކީގަ ވެސް މި ވިސްނުން އަޅުގަނޑު ހިތުން ހުރިހާ ބޭފުޅުން ވެސް، ދަސްވެނިވެވަޑައިގަންނަވާ ބޭފުޅުން ވެސް އަދި މިކަމުގަ ބައިވެރިވެވަޑައިގަންނަވާ ހުރިހާ ފަރާތްތަކުން ވެސް އެ ވިސްނުން އެއީ މައިގަނޑު ވިސްނުމެއް ގޮތުގަ ގެންގުޅުއްވުން އެއީ ދީނީ ވަޙްދަތާ ޤައުމީ އެއްބައިވަންތަކަމަށް. އެ ނިކުންނަ ނަތީޖާއަކީ ކޮބާތޯ؟ އެއްގޮތަކަށް އަޅުގަނޑުމެންގެ ކަންކަން ބައްޓަން ކުރަން ފެށީމަ، އަޅުގަނޑުމެން އެއް އަސްލަކުން ފަށައިގަތީމަ، އަޅުގަނޑުމެންނަށް އެއް ބައެއް ކަމުގެ އިހުސާސް ވާން ފަށަނީ. އެ ގުޅުންތައް އުފަންވާން ފަށަނީ. ބައިބައިވުމަށް އޮންނަ ފުރުސަތު ހަނިވާން ފަށަނީ. އެއްބައެއްކަމުގެ އިހުސާސް ފޯރަން ފަށަނީ، ހިނގަން ފަށަނީ. އެ ބަދަހިކަން ގެނައުމަށްޓަކާ މިދެންނެވި ގޮތަށް އަޅުގަނޑުމެންގެ ކަންކަން ވީހާވެސް ގޮތަށް މި ވިސްނުންތެރިކަމާއެކީގަ އެއްވެސް ދިމާއަކަށް، މި އަޅުގަނޑުގެ ނުކްތާއަކީ ވަކި ކަމެއް ބަލާ ނުގަތުމެއް ނޫން. އަޅުގަނޑުމެންނަށް ވީވަރަކުން ކަންކަން މިދެންނެވި ނަޒަރުން ކުރިއަށް ގެންދިޔުން. އާދެ، ބައެއް ފަހަރަށް އަޅުގަނޑުމެންނަށް ޚިޔާލު ކުރެވޭ، ދުނިޔޭގަ މިވެނި ދުވަސްވަރުގެ ނުވަތަ ދުނިޔޭގަ މިހާރު އޮތީ މިވެނި ބަހެކޭ ވަރަށް ބާރުގަދަ. ތެދެއްމެ ހަގީގަތެއް ދުނިޔޭގަ ބައެއް ބަސްބަސް ވަރަށް ބާރުގަދަ މިވަގުތުވެސް. އެކަމް ދުނިޔޭގަ އޭގެ ކުރިން އެހެން ބަސްތައްވެސް ބާރުގަދަވި ޒަމާންތައް ހިނގައްޖެ. އެހެން ކުރިއަށް އޮތް 30އަކަށް އަހަރު ތެރޭގަ މިހާރު އަޅުގަނޑުމެންނަށް ގިނަ ބޭރުގެ ދިރާސާތައް މި ފެންނަ ބަސްތައް ކުރިއަށް އޮތް 30އަކަށް 40އަކަށް އަހަރު ތެރޭގަ އެ ބަސްތައް ނޫން އެހެން ބަސްތައް އަޅުގަނޑުމެން ދަސްކުރަން ޖެހިދާނެ. އެއީ ދުނިޔެއަށް އަންނަ ބަދަލުތަކުގެ ތެރޭ. އެހެންވީމަ އެ ހުރިހާ ހާލަތެއްގައި ހިފަހައްޓަން ޖެހޭ އެއްޗަކީ އަޅުގަނޑުމެންގެ ބަސް، އަޅުގަނޑުމެންގެ، އެއީ އަޅުގަނޑުމެން ނިމޭނެ ތަނަކީ، އެއީ އަޅުގަނޑުމެން ފެށޭނެ ތަނަކީ. ދިވެހިންނަކީ ކޮބާކަން ދިވެހިންނާ ހިސާބުން ފެށުން. އެއީ އެންމެ މުހިއްމު އެއްކަމަކީ. އެހެންވީމަ އަޅުގަނޑު ހިތަށް އެރީ މިރޭ ހަމަ މި ނުކުތާއަށް އަޅުގަނޑު އެއްޗެއް ދަންނަވާލާނަމޭ. ތިބޭފުޅުންގެ ހުރިހާ މަސައްކަތްޕުޅެއްގަވެސް، ވެހިކުރުމުގެ މަސައްކަތްޕުޅު ކުރިއަށް ގެންގޮސް ދެއްވާށޭ. އަޅުގަނޑުމެން ވިސްނާ ވިސްނުންތަކުގަ ކުރާ ކަންކަމުގަ އަޅުގަނޑުމެންގެ ސިފަތައް އެ ކަންކަމަށް ގެނައުމަށް ހިތްވަރު ކޮށްލަ ދެއްވާށޭ. އާދެ، މިރޭގެ އިއްޒަތްތެރި ދަސްވެނިން، ތިޔަބޭފުޅުންނަށް މިރެއަކީ ވަރަށް ޚާއްޞަ ރޭ. ތިޔަބޭފުޅުންނަށް މިރެއަކީ ވަރަށް އުފާވެރި ރޭ. އެއީ ވަރަށް ވޭނުގެ ފުން ކަނޑެއްގަ ފަތަފަތާފަ އަމާން މަންޒިލަކަށް ވާސިލުވެވުނު ރޭ މިރެއަކީ. ވަރަށް ބުރަ، ވަރަށް ދަތި ތާވަލެއްގެ ތެރޭގަ އުޅުއްވާފަ އެ ހިމޭންކަމުގެ ތެރެއަށް، ތަނަވަސްކަމުގެ ތެރެއަށް އާދެވުނު ވަގުތު މި ވަގުތަކީ. ވަރަށް ގިނަ ހުވަފެންތަކެއް ހަގީގަތަކަށް ވުމުގެ ވަގުތު މި ވަގުތަކީ. އާ އުއްމީދުތަކަކާ، އާ ދަތުރުތަކަކަށް ފެށޭ ވަގުތު މި ވަގުތަކީ. އެހެންވީމަ ތިބޭފުޅުންނަށް އެހީތެރިކަން ދެއްވި ބެލެނިވެރިންނާ، އެކުވެރިންނާ، އާއިލާގެ އެންމެ ބޭފުޅުންގެ އިޙްސާސްތަކުގަ އަޅުގަނޑު ބައިވެރިވާ، އެ ހިތާމަޔާ، އެ ހިތްދަތިކަމާ، އޭގެ ވޭނާ، އޭގެ ބުރަ މި މާނަކުރަނީ. އިނގޭތޯ އެ ހުރިހާ ކަމެއްގަ އަޅުގަނޑު ބައިވެރިވަން އަދި ތި އެންމެ ބޭފުޅުންގެ މިރޭގެ އުފަލުގަ ބައިވެރިވެ، އެކަމަށް ހަމަ ފަށްފަށުން ހެޔޮއެދުންތައް ރައްދުކުރަން. އާދެ، އަޅުގަނޑުގެ ވާހަކަކޮޅު ނިންމާލުމުގެ ކުރީގަ އަދިވެސް އެއްފަހަރު ދިވެހިރާއްޖޭގެ އިސްލާމީ ޔުނިވަރސިޓީއަށް، ޔުނިވަރސިޓީން އަޅުގަނޑަށް މި ފުރުސަތު ދެއްވީތީ އެކަމަށްޓަކާ ޝުކުރު ދަންނަވަން. އަދި ހަމަ އެއާ އެކީގަ ވީސީގެ ވާހަކަފުޅުގަ ވިދާޅުވި އަޅުގަނޑު މިތަނުގަ މުއްދަތެއް ހޭދަ ކުރި ވާހަކަ 30އަކަށް އަހަރު. އެ 30 އަހަރާ ބެހޭ ގޮތުން ވާހަކަ ދައްކާކަށް ނޫން، އެކަމަކު އެއްޗެއް ދަންނަވާލާ ހިތްވޭ. އެ 30 އަހަރުގެ ތެރޭގަ މައުހަދެއް އަޅުގަނޑު ދުށިން، އެ 30 އަހަރުގެ ތެރޭގަ ކުއްލިއްޔާއެއް އަޅުގަނޑު ދުށިން، އެ 30 އަހަރުގެ ތެރޭގަ ޔުނިވަރސިޓީއެއް އަޅުގަނޑު ދުށިން. މި މުއްދަތުގެ ތެރޭގަ މިހާރު އަޅުގަނޑު ދަންނަވާނީ ޔުނިވަރސިޓީއެއް. ޔުނިވަރސިޓީ ވަނީ ދޭތެރެ ދޭތެރެއިން ދަތިކަން ތަޖުރިބާކޮށްފަ، ދަތި ދުވަސްތައް އިހުސާސްކޮށްފަ، ހަމަ އެއާއެކީގަ ފަހި ދުވަސްތައް އިހުސާސްކޮށްފަ. މިއަދު މީ އިރާދަކުރެއްވިޔާ އަނެއްކާވެސް ދިވެހިރާއްޖޭގެ އިސްލާމީ ޔުނިވަރސިޓީގެ ހަޔާތުގަ ފަހި ދުވަސްތަކެއް. މީ ފަހި މޫސުމެއް. ވައިސް ޗާންސެލާ ފާހަގަކުރެއްވި ފަދައިން އިރާދަކުރެއްވިޔާ މިއަދުގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު އެމަނިކުފާނުގެ ސިޔާސަތުތައް ކަނޑައަޅުއްވާފައިވާ ގޮތުން އެމަނިކުފާނު އެންމެ އިސްކަމެއް ދެއްވާ އެއްކަމަކީ ދިވެހިރާއްޖޭގަ އިސްލާމީ ޝިޢާރުތައް އުފުއްލެވުން، އިސްލާމީ ޝިޢާރުތައް މަތިވެރިކުރެއްވުން، ޤައުމީ މިންގަނޑުތައް ކުރިއަށް ނެރުއްވުން، ޤައުމީ އިންތައް ތަނަވަސް ކުރެއްވުން. އެހެންވީމަ މިކަމުގަ ދިވެހިރާއްޖޭގެ އިސްލާމީ ޔުނިވަރސިޓީގެ ދައުރު ވަރަށްވެސް ފުޅާވާނެ، ވަރަށްވެސް ބޮޑުވާނެ. އަދި އެކަމަށް މަގުތައް ފަހިވަމުން ދާ ތަން އަޅުގަނޑުމެންނަށް ފެންނަމުން އެބަދޭ. ޔުނިވަރސިޓީގެ ތަޖުރިބާގަ މިހާރުވެސް އެކަން އޮންނާނެކަން ޔަގީން. އެހެންވީމަ އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ ކުރިއަށް އޮތީ، އާދެ، މީ ދިވެހިރާއްޖޭގެ އިސްލާމީ ޔުނިވަރސިޓީ ކުރިއަށް ދިޔުމުގެ އެންމެ އުފާވެރި ބަހާރު މޫސުމެއް. މި މޫސުމުގެ މާމެލާމެލިން ތިޔަބޭފުޅުންގެ ހިތްޕުޅުތައް ހުވަނދު ކުރައްވާށޭ. މި މޫސުމުގެ ކެރިން ތިޔަބޭފުޅުންނަށް ދިރުން ގެންނަވާށޭ. މި މޫސުމުގެ ދޯދިން ތިޔަބޭފުޅުން ދިވެހިރާއްޖޭގެ ހުރިހާ ކަންކޮޅުތަކަކަށް މި ދަންމަރު އަލިކޮށްލަ ދެއްވާށޭ. ޝުކުރިއްޔާ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ޝުކުރިއްޔާ ޢިއްޒަތްތެރި ޝަރަފްވެރި މެހެމާން. ދިވެހިންގެ ދިވެހި ވަންތަކަމާ ޤައުމިއްޔަތުގެ ވަރަށް ފުރިހަމަ މިސާލުތަކާ މަޢުލޫމާތުތައް އަޅުގަނޑުމެންނަށް ލިބިގެން ހިނގައްޖެ. މަނިކުފާނުގެ ޢިލްމީ ވާހަކަފުޅުތަކުން އާ އުދަރެސްތަކަކަށް އަޅުގަނޑުމެންގެ ލޯތަކާ ހިތްތައް ހުޅުވާލަދެއްވައިފީމު. ދެން އޮތީ ދަސްވެނީންގެ ފަރާތުން ދަރިވަރަކު ޝުޢޫރު ފާޅުކުރުން. މި ނަންބަރު ފުރިހަމަ ކޮށްދޭނީ ކުއްލިއްޔާ އޮފް އެޑިއުކޭޝަންގެ ދަރިވަރު އާމިނަތު ޒައިނާ، އާމިނަތު ޒައިނާ. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ކަށަ ކުޅަދުންވަންތަ މާތް ﷲ ގެ މަތިވެރި ޙަޟްރަތަށް ޙަމްދު ކުރަން. އެކަލާނގެއީ އުއްމަތްތަކުގެ ޙަޟާރީ ތަރައްގީގެ އަސާސެއްކަމުގަ ޢިލްމާއި މަޢުރިފާ ލެއްވި ރަސްކަލާނގެ. އެކަލާނގެ މި އުއްމަތަށް ކައުކުރެއްވި މާތް ސާހިބާ، މި އުއްމަތުގެ އައްވަލު މުޢައްލިމަށް ޞަލަވާތާ ސަލާމް ލައްވާށި. އިތުރު އެކަލޭގެފާނު ވަނީ މާތް ﷲ ގެ ދީދާރުފުޅަށްޓަކާ ޢިލްމާއި މަޢުރިފާ ބޭނުންކުރަންވީ ގޮތް ބަޔާންކޮށްދެއްވާފަ. ދިވެހިރާއްޖޭގެ އިސްލާމީ ޔުނިވާސިޓީގެ ދަސްވެނިވުމުގެ މި މަހާ އިޙްތިފާލުގެ ޢިއްޒަތްތެރި ޝަރަފްވެރި މެހްމާން، ދިވެހި ބަހާއި ސަޤާފަތާ ތަރިކަޔާ ބެހޭ ވަޒީރު އޮނަރަބަލް އާދަމް ނަޞީރު އިބްރާހީމް، ވައިސް ޗާންސެލާ ޑޮކްޓަރ ޢަލީ ޒާހިރު، ޔުނިވާސިޓީގެ މަޖިލީހުގެ މެމްބަރުންނާ އެކަޑަމިކް ބޯޑުގެ މެމްބަރުން، ސީނިއާ އަދި ޓޮޕް މެނޭޖްމަންޓްގެ ބޭފުޅުން، ކުއްލިއްޔާތަކުގެ ހިންމަތްތެރި ޑީނުންނާ ހަންހާރަވެތި އުސްތާޒުންނާ އުސްތާޒާއިން، ދުރާއި ގާތާއި ހާޒިރުން، މި ޖަލްސާޔަށް އެނބުރިވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުން، އައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. މިރޭގެ މި އުފާވެރި އިޙްތިފާލުގަ މި ފިޔަވަޅުގެ މައްޗަށް ހުއްޓިލުމުގެ ފުރުޞަތު ދެއްވި ކަމަށްޓަކާ، ޝުކުރުގެ ޙައްގުވެރިންނަށް ނުހަނު އިޚްލާޞްތެރި ޝުކުރު ދަންނަވަން. މި ފިޔަވަޅުގެ މަތީގަ ހުރެ އަޅުގަނޑު އަދާކުރުމަށް އެކަށައެޅި ރަސްމު ކުރެވިފަ ވަނީ، ދަރިވަރެއްގެ ހައިސިއްޔަތުން ދަރިވަރުންގެ ފަރާތުން ޝުޢޫރު ފާޅުކުރުން. ކުޑަކޮށް ނަމަ މިއީ ކުޑަ ކަމެއް، ބޮޑުކޮށް ނަމަ މިއީ ބޮޑު ކަމެއް. ޢިއްޒަތްތެރި ޝަރަފްވެރި މެހެމާން، ޢިއްޒަތްތެރި އެންމެހާ ބޭފުޅުން. މި އިސްލާމީ ފުރަ ސިތުރަ ހުބަހިރިޔާ ޖާމިޢާޔަށް ފުރަތަމަ އައި ދުވަހު މާ ދޮރުން ވަދެ އިސްއުފުލާލުމުން ފެނުނީ އެ އާޔަތްތަކެއްގެ މައްޗަށް މި ޖާމިޢާގެ ތަޢުލީމާ ތަރުބިޔަތު ބިނާވެފައިވާ ފަސް އާޔަތް. އާދެ، ކީރިތި ޤުރުއާންގެ އެންމެ ފުރަތަމަ ބާވާލެއްވި ފަސް އާޔަތް. އެދުވަހު އެ އާޔަތްތަކުގެ އަސާސުގެ މަތީގަ ތަޢުލީމު ލިބޭނެ ކަމުގެ ތަޞައްވުރެއް ލިބުނު. މާތް ﷲ ގެ ހެޔޮ ރަޙްމަތްޕުޅުން އެ ތަޞައްވުރުގެ ޙަޤީޤަތް ކަށަވަރުވެ، މި އިޙްތިފާލުގަ އެކަމުގެ ފަހުބަސް ވިދާޅުވެ އިއްވަވާ ދެއްވައިފި. އެކަމަށްޓަކާ ރަޙްމަތުގެ ރައްބުވަންތަ ރަސްކަލާނގެ ޙަޟްރަތަށް ޙަމްދު ކުރަން. މި މުއައްސަސާގަ އަޅުގަނޑުމެންނަށް ތަޢުލީމާ ތަރުބިޔަތު ދެވުނީ މާތް ﷲ ގެ މަތިވެރި އިސްމުފުޅުން، އެކަލާނގެ ރައްބުވަންތަކަމާ ދީލަތިވަންތަކަމުގެ ހިޔަލުގަ. އަޅުގަނޑާއި މިރޭ ދަސްވެނިވި އަޅުގަނޑުގެ އެކުވެރިންގެ ޢަޒުމަކީ، އަޅުގަނޑުމެންގެ ވަޢުދަކީ، އަޅުގަނޑުމެންގެ ޝުޢޫރަކީ، މި ޔުނިވާސިޓީން ލިބުނު ތަޢުލީމާ ތަރުބިޔަތު ހެޔޮގޮތުގަ ބޭނުންކުރުން. އާދެ، މާތް ﷲ ގެ ދީދާރުފުޅަށްޓަކާ، އެކަލާނގެ ވަޖުހުފުޅަށްޓަކާ އޭގެ ބޭނުންކުރުން. އެކަލާނގެ ޙަޟްރަތުން ދަރުމަޔާ ސަވާބަށް އެދިގެން ޢަމަލީ މައިދާނުގަ އެއިން ޢަމަލުކުރުން. ޢިއްޒަތްތެރި ޝަރަފްވެރި މެހެމާން، ޢިއްޒަތްތެރި އެންމެހާ ބޭފުޅުން. މިފަދަ ތާރީހީ އިޙްތިފާލެއްގަ، މިފަދަ ދީލަތި ދަރުބާރެއްގަ، މިފަދަ ޝުކުރުވެރި މަޤާމެއްގަ، މިފަދަ އިސްލާމީ ދަރިންތަކެއްގެ ކިބައިން ޝުޢޫރު ފާޅުކުރާއިރު، ހިތުގެ ހިމަ ނާރުތަކުގަ ވިންދެއް އެބަ ޖަހާ. ނުހަނު މަތިވެރި އާޔަތެއްގެ ނިދާޔަކުން، ނުހަނު ވަރުގަދަ ބަސްފުޅެއްގެ މެތުރުމަކުން، ވަރަށް މުހިއްމު ކަމެއް އެބަ ހަނދާންކޮށްދޭ. އާދެ، لئن شكرتم لأزيدنكم، މި ހައިބަވެތި އަމުރުފުޅު ތަންފީޒު ކުރުމަށް. އެހެންކަމުން މި އަވަސްވެ ގަންނަނީ ކައްޓާއިން ކިރާ ޝުކުރުގެ ޖިޒީތައް ބަރުތީލަ ކުރުމަށް. އާއްމުގޮތެއްގަ ޖިޒީ ދައްކަން ޖެހެނީ އަޅުވެތިކަމުގެ ތެރޭގަ ތިއްބޭއިރު، ނަމަވެސް މިރޭ ޝުކުރުގެ ޖިޒީތައް އަޅުގަނޑުމެން މި އަރިސްކުރަނީ މިނިވަންކަމުގެ މަތީގަ އިސްތިޤުރާރުވެގެން ތިބެ. އެންމެ ފުރަތަމަ އަޅުގަނޑުމެންގެ ހަންހާރަވެތި އުސްތާޒުންނާ އުސްތާޒާއިންނަށް. އެބޭފުޅުން އަޅުގަނޑުމެންނަށް ތަޢުލީމާ ތަރުބިޔަތު ދެއްވީ، އިސްލާމީ ގިއުގަނޑުގެ ތެރޭގަ މިނިވަން ފިކުރުގެ ހިޔަލުގަ. ހަގީގަތް މައުލޫމާތަށް ބަދަލުކޮށް، މައުލޫމާތު މައުރިފާޔަށް ތަރައްޤީކޮށް، މައުރިފާއިން ޙިކުމަތުގެ އާރުތައް އީޖާދުކުރާނެ ގޮތް އެބޭފުޅުން އުނގަންނާ ދެއްވީ ނުހަނު މިނިވަން އާބުހަވާއެއްގަ. ދެއްވި ތައުލީމާ ތަރުބިޔަތަށްޓަކާ ތަނަވަސް ފިކުރުގެ، ތަނަވަސް ޢިލްމުގެ، ތަނަވަސް ހިތްތަކުގެ ވެރި އުސްތާޒުންނަށާ އުސްތާޒާއިންނަށް ނުހަނު އިޚްލާޞްތެރިކަމާއެކު ޝުކުރުގެ ޖިޒީތައް މި ހަދިޔާކުރަނީ ނިމުމެއްނެތް ވަސްމީރު ގުލްދަސްތާތަކުން. އިއްޒަތްތެރި ޝަރަފްވެރި މެހެމާން، އިއްޒަތްތެރި އެންމެހާ ބޭފުޅުން. މަތީ ތައުލީމުގެ ހަރުފަތްތަކަށް އަރަމުން ދާއިރު ކުރިމަތިވާ ގިނަގުނަ ގޮންޖެހުންތައްވޭ. އެ ގޮންޖެހުންތައް ގިރާކުރެވި، ކާމިޔާބަށް ވާސިލްވެވެނީ އެތައް ބައެއްގެ އެހީތެރިކަމާއެކު، އެތައް ބައެއްގެ މިންނެތް މަދަދާއެކު. އެއީ އަޅުގަނޑުމެންގެ ހަޔާތުގަ ވަރަށް މުހިއްމު ބައެއް. އެއީ މައިންބަފައިންނާ، ހަޔާތުގެ ބައިވެރިޔާޔާ، އާއިލާގެ އަފްރާދުންނާ، ގާތްތިމާގެ މީހުންނާ، އަވަށްޓެރިންނާ، އެކުވެރިންކަން ފާހަގަކުރަން. ކަނޑައެޅިފައިވާ ވަގުތެއް ނެތްނަމަ، މި ޝުކުރުގެ ލިސްޓުގަ ގަތަންޖެހޭ ހުރިހާ ރަން ހާރުތަކެއް ގެތުމަށް ފަހުގަ ނޫނީ އަޅުގަނޑު މިތަނުން ދުރަކަށެއް ނުދާނަން. އެހެނަސް ކަނޑައެޅިފައިވާ ވަގުތެއް އެބައޮތް. އެ ވަގުތަށް މި ވާހަކަޅު ފެއްތުމަށްޓަކާ މި ދެންނެވި ހުރިހާ ފަރާތްތަކަކަށް ނުހަނު އިޚްލާޞްތެރިކަމާއެކު ޝުކުރުގެ ޖިޒީތައް ވެދުން ކުރަން. އާދެ، އޭގެ އެންމެ އުޖާލާ ރަން ހާރުތަކުން ގަތާ ނުހަނު އިޚްލާޞްތެރިކަމާއެކު ވެދުން ކުރަން. ދުލު ކުރިން މިހެން ބުނެލާ ބުނެލުމަކީ ހަގީގީ ޝުކުރެއް ނޫން. އިނގޭތޯ؟ ޝުކުރަކީ އަމަލީ ގޮތުން ވެސް އަދާކުރަންޖެހޭ ވަރަށް ބޮޑު އަމާނާތެއް. އެ އަމާނާތް އެންމެ ފުރަތަމަ އަދާކުރަން ޖެހެނީ ލޭފަވެތި މަންމަޔާ ބައްޕަޔަށް. އަޅުގަނޑުމެންގެ ތައުލީމާ ތަރުބިއްޔަތުގަ މަންމަޔާ ބައްޕަގެ ޤުރުބާނީއަކީ މަދު ބަސްތަކަކުން ހާމަކުރެވޭނެ އެއްޗެއް ނޫން. އެކަމަށްޓަކާ އަދާކުރަންޖެހޭ އަމަލީ ޝުކުރަކީ، وَوَصَّيْنَا الْإِنسَانَ بِوَالِدَيْهِ إِحْسَانًا. މިހެން އަންގަވާފައިވާ ވަޙީ ބަސްފުޅާ އެއްގޮތަށް ޢަމަލުކޮށްގެން ނޫނީ، އެ ޝުކުރަކީ އަދާކުރެވޭނެ އެއްޗެއް ނޫން. އެހެންކަމުން، މާތް ﷲ ގެ މަތިވެރި ވަޞިއްޔަތްޕުޅު ތަންފީޒު ކުރުމަށް އަޅުގަނޑުގެ އަމިއްލަ ނަފްސަށާ އަޅުގަނޑުގެ އެކުވެރި ދަސްވެނިންނަށް ހަނދާންކޮށްދެން. މަންމަޔާ ބައްޕަޔަށް އަދާކުރަންޖެހޭ ބަހަވީ ޝުކުރާއި ޢަމަލީ ޝުކުރު ފުރިހަމަޔަށް އަދާކުރުމަށް އިލްތިމާސް ކުރަން. ތަކުރާރުކޮށް ފަށްފަށުން މަންމަޔާ ބައްޕަޔަށް އެންމެ މަތިވެރި ޝުކުރުން ޝުކުރު އަދާކުރަން. މި ޝުކުރުގަ އާއިލާގެ އަފްރާދުންނާ ގާތްތިމާގެ މީހުން ޝާމިލް ކުރަން. ހަމައެހެންމެ ހަޔާތުގެ ބައިވެރިޔާޔާ އަވަށްޓެރިންނާ އެކުވެރިންނަށް ހައްގުވެގެންވާ ޝުކުރުގެ އިކުލީލުތައްވެސް ވެދުން ކުރަން. އިއްޒަތްތެރި ޝަރަފްވެރި މެހެމާން، އިއްޒަތްތެރި އެންމެހާ ބޭފުޅުން. ހާމަކުރެވުނު ޝުކުރުގެ ބަސްތަކުން އަޅުގަނޑުގެ ޝުޢޫރުތަކުގަ ޚާތިމާގެ ސިއްކަ ޖެހި ނިމުނީއެއް ނޫން، ގަސްތުގަ ފަސްކޮށްލި އެހެން ޝުކުރެއް އެބައޮތް. އެއީ މި ޝުޢޫރުތަކުގެ އެންމެ ބަރު ބައި، އެންމެ ބޮޑު ބައި. އެ ބައިގެ ޠަބީޢަތަކީ އެންމެ ތިރީގަ އޮތުން، އެހެން ނޫންތޯ؟ އެހެންވެ، އޭގެ ޠަބީޢަތާ އެއްގޮތަށް އެ ބައި އެންމެ ތިރިއަށް ފަސްކޮށްލި. އާދެ، ސަރުކާރަށާ އިއްޒަތްތެރި މަސްއޫލުވެރިންގެ އަރިއަހަށް ދަންނަވަންޖެހޭ މަތިވެރި ޝުކުރު. އަޅުގަނޑުމެންގެ ތައުލީމާ ތަރުބިއްޔަތަށްޓަކާ ސަރުކާރުން ވަރަށް ބޮޑު ހޭދައެއް ކުރައްވާކަން ހަނދާން އެބަހުރި. ނުހަނު ގިނަގުނަ މަސައްކަތްތަކެއް ކުރައްވާކަން ހަނދާން އެބަހުރި. އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާއާއި ކަމާބެހޭ މަސްއޫލުވެރިންގެ ރިޢާޔަތްތެރިކަމާއި އިނާޔަތްތެރިކަން އަޅުގަނޑުމެންނަށް ލިބެމުން ދާކަން ހަނދާން އެބަހުރި. އެކަންކަމަށްޓަކާ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާގެ އަރިއަހަށާއި އެހެނިހެން މަސްއޫލުވެރިންގެ އަރިއަހަށް ނުހަނު އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. ޝުކުރުގެ ވަސްމީރު މާފަތިތައް ފިނިފެންމަލުން ގަތާގެން އޭގެ އެންމެ ތާޒާ ކަމާއެކު އެ ބޭފުޅުންގެ އިއްޒަތްތެރި އަރިސްތަކަށް ވެދުން ކުރަން. މާތް ﷲ ތިޔަބޭފުޅުންގެ ހެޔޮ ޢަމަލުފުޅުތަކުގަ ބަރަކާތް ލައްވާށި، އެކަލާނގެ އަޅުގަނޑުމެން އެންމެންނަށް ހެޔޮ ގޮތްތައް މިންވަރު ކޮށްދެއްވާށި. މި އިސްލާމީ ފުރަ ސިތުރަ ހުބަ ހިރިޔާ ޔުނިވާސިޓީއަށް އަބަދުމެ ކުރިއެރުމާ ތަރައްޤީ އިރާދަކުރައްވާށި. އާމީން. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ޝުކުރިއްޔާ އާމިނަތު ޒައިނާ. އާދެ، މި ތާރީޚީ ޖަލްސާވެސް ނިމުމަކާ ގާތަށް އައީ. ޖަލްސާ ނިމޭނީ ޤައުމީ ސަލާމުން. ޤައުމީ ސަލާމަށްފަހު، ޖަލްސާގެ މެއިން ޕްރޮސެޝަންގެ ބޭފުޅުން ފޮޓޯފުޅަކަށް ސްޓޭޖް މަތީ މަޑުކޮށްލަ ދެއްވުން އެދޭ ވާހަކަ ދަންނަވަން. މިހާ ހިސާބުން ޤައުމީ ސަލާމްގަ ބައިވެރިވެވަޑައިގެން ދެއްވުމުގެ ގޮތުން ހުރިހާ ބޭފުޅުން ކޮޅަށް ތެދުވެވަޑައިގެން ދެއްވުމަށް ދަންނަވަން. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. ޤައުމީ ނިޝާނަށް ޙުރްމަތާއެކު ބޯލަނބާ ތިބެގެން، އަވަދާނަކަން ލިބިގެން އެވާ ދިދަޔާ ކުރީމެ ސަލާމް. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. ނަޞްރާ ނަސީބާ ކާމިޔާބުގެ ރަމްޒަކަށް ހިމެނޭ، ފެއްސާރަތާއި ހުދާއެކީ ފެނުމުން ކުރީމެ ސަލާމް. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް.